ช่วงนี้ก็เป๋นช่วงคำถามพุทธประวัติเนาะ ธรรมะคลายเครียด ทุกวันเสาร์วันอาทิตย์เนาะ วันนี้ก็วันเสาร์ตี้ 26 ได้ยัง ยังไม่ติดเนาะ อันก็ยังบ่ต้องฮับสายเตื้อเนาะ เปิ้นยังคงบ่พร้อม ถ้าพร้อมส่งเสียงมาก็แล้วกั๋น เปิ้นน่ะคำมูลเหรอ ตะกี้เปิ้นโทรเข้ามา นั่นคำมูลเนาะ พระอาจารย์เจ็ด พระอาจารย์ธวัฒน์มาแล้วเนาะ ก็ควรฮับสายแล้วโทรไปใหม่เนาะ เจ้า พระอาจารย์ธวัฒน์มาแล้ว พระอาจารย์ธวัฒน์ จักรวโร วัดเจ็ดยอด พระอารามหลวงเนาะ วัดพระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัดเชียงใหม่เนาะ ครับผม หลวงพ่อพระเทพปริยัติ ครับผม กราบนมัสการครับผม นมัสการครับ คอแห้งเป็นผง จ้ะ พระอาจารย์ว่าจะใดนะครับผม คอแห้งเป็นผง ไม่อยากกิ๋นน้ำเกลืออะ ถ้าสายพระอาจารย์ธวัฒน์โทรมากดฮับหรือว่าโทรกลับน้ำหมาย บวกเพิ่มสายรวม เอา ถ้าพระอาจารย์ธวัฒน์โทรมากดฮับสายหรือว่าจะใด ไม่ต้องฮับ ไม่งั้นเสียตังค์ ให้เขาวางไปก่อน อ๋อ เจ้า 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 ก่ำลังติดต่อโยม ติดต่อพระอาจารย์ธวัฒน์นึ่ง ครับ ครับผม นมัสการครับอาจารย์ครับ ครับผม นมัสการครับ เดี๋ยวก็แผงอยู่ก่ะ เสียงขาดๆ หายๆ ท่านสมัคร เจ้า เดี๋ยวลองถอดปลอกดูก่อนเนาะ ใส่เกราะโทรศัพท์อยู่ ลองเปลี่ยนอีกแบบนึ่งก่อนเนาะ ท่านธวัฒน์เจ้า นิมนต์เจ้า เจ้า แป๊บนึ่งเนาะ ช่วงนี้ก็เป๋นช่วงคำถามพุทธประวัติเนาะ ครับผม มันฮับแล้วก็มันขาดไปเหีย ฮับแล้วมันหลุดไปเหียครับ ก็เลยไม่รู้จะเฮ็ดจั่งใดอะ คิดว่า เอา สายแปมแล้วก็หน้าจอปี้ขึ้นมากๆ เนี่ย ผมฮับแล้วมันยังมาหลุดอีกอ่ะ ครับผม หลุดไปเลย คลื่นก็คลื่นเต๋มหรือยัง เจ้า คลื่นก็มา 5 ขีดนะ แต่ปี้ชัดนะ ชัดเจน อาจจะเป๋นของท่านธวัชตี้หลุดเองเนาะ ของ เดี๋ยวจะลอง แต่มันแน่นอนละก็บ่ใจ้หลุดนี่ เดี๋ยวจะลองไม่ต้องหนีบดูก่อนเนาะ ยัง เพราะตอนนี้เอาหนีบกล้องนะ หนีบขากล้อง ก็คงจะดีหรือเปล่า มันหลุดไปอ่ะจ๊ะ เอ๊ะ แต่นั้นนี่ไม่ขึ้นคำว่ารวมสายครับ แล้วก็หลุดไปเลย เดี๋ยวจะลองโทร อาจจะ 2 ชั่วโมงเกินเนาะ เดี๋ยวจะโทรไปใหม่เนาะ ช่วงนี้ก็เป็นช่วงคำถามพุทธประวัติเนาะ วันเสาร์วันอาทิตย์ก็เป็นธรรมะเนาะ ครับ มีคำถาม พอดีครบชั่วโมงเลยไม่ได้วางสายครับผม แป๊บนึ่งเนาะ ก่ำลังนิมนต์พระอาจารย์ธวัช นิมนต์น้าหมาย เจริญพรน้าหมาย ก็สามเณรเอาลักษณ์เนาะ พอดีครบชั่วโมงแล้วไม่ได้วางสายเนาะ ไม่ได้วางสาย ไม่ได้วางสายเนาะ ครับ ตอนนี้ ครับ ตอนนี้ได้แล้วเนาะ พอดีไม่ได้วางสายเนาะ เจ้า ไม่ได้วางสายเนาะ อ้าว ก็ปี้ก็วางแล้วเหรอ สายของหั้นสมัครเนาะ เพราะครบชั่วโมงแล้วเนาะ มันก็วางกั๋นหมดแล้วลูก เออ ชั่วโมงนึ่งต้องวางสายเนาะ หั้นสมัครไม่ได้วางสายเนาะ กราบนิมนต์พระอาจารย์ธวัชครับผม ครับ คิดว่าคงจะดีแล้วเนาะ ถ้าบ่ดีอะไรก็ไม่เฟซเจ้าเขา เอาละเนาะ ก็ขอความนอบน้อม จงมีแด่พระรัตนตรัย ขอโอกาสได้นมัสการพระเถรานุเถระ นมัสการพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุที่เคารพครับ นมัสการพระอาจารย์สมัครครับ ครับผม กราบนมัสการพระอาจารย์ธวัชครับ ครับ สวัสดีสามเณรอารักษ์ ครับผม กราบไหว้สาครับ สามเณรน้อยๆ ไปเน่อ ไปมาห้องนี้นะ น้อยๆ กราบไหว้สาครับ กราบไหว้สาครับ เอาว่า ว่า กราบไหว้สาครับ ครับผม ครับ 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 เออ อยู่ดีมีสุขลูก อยู่ดีมีสุข ผมชื่อสามเณรจื้นครับ มาแล้วลูกเนาะ ไปแล้วบ่ ต่อ เจ้า สายไปแล้วบ่วะ เอาเลย เฮ้ย เสียเวลาเนาะ ใผจะถามก่อนก็เจิญละ เอา เดี๋ยวจะถามง่ายๆ เนาะ ในปฐมยาม พระพุทธเจ้าทรงบรรลุธรรมอะไร ในปฐมยาม พระพุทธเจ้าทรงบรรลุธรรมอะไร ก ปุพเพนิวาสานุสสติญาณ ข จุตูปปาตญาณ ค อาสวักขยญาณ ง ทศพลญาณ ในปฐมยาม พระพุทธเจ้าทรงบรรลุธรรมอะไร ก ปุพเพนิวาสานุสสติญาณ ข จุ จุตูปปาตญาณ อ อาสวักขยญาณ ง ทศพลญาณ ผม อันนี้มันจะมีอันนึ่งเจ้า คุณผู้ฟัง ครับ ข้อ ก ไก่เด้อ ไก่เนาะ ครับ เจ้า สวัสดีเจ้า เจ้า น้องหมาย เจ้า ขอกราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิศวัตร วรปิโย ผู้อำนวยการสถานีเจ้า ขอกราบไหว้สาท่านสมัครเจ้า ขอกราบไหว้สาท่านธวัฒน์เจ้า พร กราบไหว้สาลูกเณรอาราธเจ้า กราบไหว้สาลูกเณรน้อยนะเจ้า กราบไหว้สาพระอาจารย์นิพนธ์ วัดธาตุดอยสะเก็ดเจ้า และกราบไหว้สาพระอาจารย์จิต วัดสังเจียงดาวพุ้นนะเจ้า เจ้า เจ้า ไปอันจบตุ๊เจ้าวัด มากำลังมา เดี๋ยวนี้มาเปิดตาพอดีเจ้า จ้ะ อ๋อ พอดีช่วงเพลงจบ เจ้า อ๋อ เพลงก่อนนี่ก็เจ้า เพลงก่อนเจ้า รุ่นนะครับ ตามนะ นักจ้าเนี่ย จ้ะ แล้วก็เอ็กซิเดนต์คือวันโค้งปีนั้นน่ะ ชาติวันค่ำเป๋นรถไฟมาเข้าซักหน่อยอ่ะ โอ้โห รถไปเอาสายเดินตังลุ่มบ้านขึ้นมาเห็น ปั๊บ สุกระหุกขนาดนี้ กะอี้ตัวนี้ แล้วพี่ออนเขาตอบข้อไก่ ปุพเพนิวาสานุสติญาณเจ้า เจ้า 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 ขอบคุณนะเจ้า อ่ะ ตอบมาได้เลยเจ้า ใผได้เฮียนนะเจ้า ก็จะฮู้เลยทันที 053 120 525 053 226 058 เจ้า ต่อไปได้เน้อ แม่จันนีเจ้า แม่จันทราเจ้า พี่สาวสุรีนะเจ้า ป้าสุรีเนาะ เจ้า เจ้า น้องไหมอะเนี่ย กอไก่ กอไก่ เจ้า เจ้า กอไก่ตุ๊ดน้องไหมน่ะกะ เจ้า ตุ๊ดลาดกับต้มเนาะ มันจะตี้กับต้มว่ะ ต้มว่าเนื้อมันเข้าภาษานี่ก็ได้แล้ว ปุ้นกะ ปุ้นกะแม่ เจ้า เอาต้ม เอาไว้ยำปุ้น เอาไว้ยำวันตี้ 9 ปุ้น เจ้า วันตี้ 9 เนาะ เจ้า 9 มกราวันนะ เจ้า ไปเนาะ เจ้า เจ้า ขอบคุณนะเจ้า เจ้า แม่จันดีป่าก้างนะเจ้า ถ้าจบช่วงนี้เฮาก็จะประชาสัมพันธ์นะเจ้า มาโทรเข้ามาเลย แม่นวล มีไหนล่ะ ครับ เจ้า กอไก่ กองูครับ ฮะ กอไก่ กองูครับ กอไก่ กองู ครับ ฉายาเนาะ เจ้า ฉายา กอไก่ มาแล้ว คุณผู้ฟังท่านไหนจะตอบ เจิญเลยเจ้า ช่วงนี้เลยเจ้า 053 226 058 เจ้า 053 120 525 สายว่างแล้วนะเจ้า แม่พลอยเจ้า แม่รัตนา ดอยสะเก็ดเจ้า ไอ้บ่าวดอกแดงนะเจ้า สวัสดีเจ้า ท่านน้องไหม เจ้า เจ้า แม่นวลดาวนะเจ้า แม่นวลข้อ เจ้า คอควายนะเจ้า คอควายเหรอ เจ้า อาสวักขยญาณนะ แม่นวล แน่ใจ๋เหรอ นี่เตือนน้องใหม่ดีกว่าบ่ เจ้า พอดีแม่นวลบ่ได้เฮียนน่ะ แต่ก็ฟังอย่างเดียวเจ้า เตือนน้องใหม่นะเจ้า เจ้า เอากอไก่เนาะ ย้ายสำมะโนครัวเนาะ เจ้า แม่นวลจะย้ายสำมะโนครัว ย้ายสำมะโนครัว เจ้า เจ้า ย้ายได้อยู่ เจ้า สวัสดีเจ้า อยู่ได้เฉลยเตื้อ มาแถมหนึ่งสาย สวัสดีเจ้า เจ้า น้องไหม ขออยู่ตวยคนเน่อ เจ้า ขออยู่กอไก่ตวยเจ้า เจ้า พิสารีต้นเปานะเจ้า ขอบคุณนักๆ นะเจ้า พิสารี เก่งนะเจ้า เก่งตังเพลงนะเจ้า เจ้า กอไก่ อ๋อ ฮอดปุ๊กตวยนั่นน่ะ น้องไหมฮะ เจ้า กอไก่เนาะ เจ้า แม่บุญเจ้า ตะกี้พี่สาวต้นเปาเปิ้นเอากอไก่เจ้า แม่นวลก็กอไก่เจ้า แม่พลอยมาเน่อ แม่ป้าสุรีมาเน่อ วันนี้ไปตางใดล่ะ แม่สมเจ้า มาเน่อ แม่สม แล้วก็แม่สมศรีลุ่มวัดเจ้า เจ้า ฮัลโหล เจ้า กอไก่ กอไก่ อันนี้จากวัดป่าโมกเนาะ ไปแล้ว ไปแล้ว เจ้า ครับ ครับ นมัสการครับ เจ้า วัดป่าโมกเจ้า นมัสการพระอาจารย์ อาจารย์กฤษนะเจ้า ผู้ฟังท่านไหนจะตอบต่อไปเจ้า สามเณรก็ได้นะเจ้า สามเณรจื้นกอไก่ สวัสดีเจ้า สามเณรจื้นเอากอไก่ครับ เจ้าน้องหมาย เจ้า แล้วแต่ท่านพระครูทุกคนเจ้า ทุกๆ คน ทุกๆ ต๋นนะเจ้า เจ้า สวัสดีน้องหมายต๋นนั้นเน่อ เจ้า อันแม่ก็ตอบมาข้อกอไก่นะเจ้า แม่สม เจ้า จบไหมค่ะ ก็เดี๋ยวอันเณรลักษณ์ก็อย่าฮ้องเพลง ส้มเอ๋ย ส้มงาม เจ้า กลับไปได้เลยเน่อ สายว่างแล้วเน่อ สายว่างแล้ว ศรัทธาญาติโยม ยายพรไปไหน ยายพร ยายพรหลับอยู่ โอ้ ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ ก็เขาเล่าขวัญสักกำเดียวอัน มาแล้วเนาะ โทรมาละ เจ้า มายายพร หลับละกั๋นได้ใดยายพรน่ะ บ่ฮักกั๋นแต๊ ก็ขนาดตุ๊ลุงยองเปิ้นฟัง ฟังปะตอยหลับปะตอยว่ะ แล้วเนาะ เจ้า หมดแล้วกาเนาะ เณรน้อยเหรอ ตอบข้อไหน เณรน้อย กอไก่ครับ กอไก่ ท่านสมัครเหรอ นอหนู อัน เณรน้อยเณรนักกา สามเณรจื้น จื้นแสงก่อ สามเณรจื้นแสง สามเณรจื้นแสงครับ จื้นแสง เจ้า อาจ๋ารย์สมัครนอหนูครับ เจ้า เจ้าหลังวิหาร ครับผม เจ้าต๋ำหลังวิหารพุทธ ระวังนอหนูไปเจององูก็แล้วกั๋น โอ้โห กอไก่ลูกยิงต๋ายนะ เจ้า เอาละ เฉลยเนาะ แล้วก็จะเฉลยแล้วเนาะ เจ้า ครับ พระพุทธเจ้าของเฮานี่ เมื่อบรรลุธรรมในราตรีแรกนั้นก็คือปุพเพนิวาสานุสติญาณ ถูกต้องเนาะ เจ้า ขออนุญาตอธิบายเพิ่มเติมหน่อยว่า กำว่าปุพเพนิวาสานุสติญาณนั้นมันคืออะหยังกั๋นแน่ ก็หมายความว่าความรู้ระลึกชาติหนหลังของพระองค์เนี่ย พระองค์ได้ด้วยกำลังอภิญญา โดยปฏิโลมตั้งแต่บัลลังก์หัก หนึ่งชาติ สองชาติ จนกระทั่งหาประมาณบ่ได้ นี่คือปุพเพนิวาสานุสติญาณ ตะกี้แม่นวลโหลดมากำว่าเป๋นคอควายเนาะ อาสวักขยญาณ เจ้า เจ้า อาสวักขยญาณน้อยเน่อ เจ้า อาสวัก ขยญาณคือญาณสามก็เนี่ย อาสวักขยญาณนี่เป๋นญาณสามเนาะ เจ้า ญาณสาม พิจารณาปัจจัยการในปฏิจจสมุปบาท คืออวิชชาเป๋นปัจจัยหื้อเกิดสังขารเป๋นต้นเนาะ อันเป๋นปัจจัยอาศัยซึ่งกั๋นและกั๋น เกิดขึ้นเป๋นลำดับ นับว่าเป๋นก๋านเกิดขึ้นแห่งกองทุกข์ทั้งปวง และพิจารณาเถิงก๋านดับทุกข์ทั้งมวลว่า เมื่ออวิชชาดับสังขารนั้นก็พลอยดับไปโดยเป๋นต้น ทรงพิจารณาทั้งโดยส่วนอนุโลมและปฏิโลม อนุโลมก็คือไปต๋ามหมุนเข็มนาฬิกา เข็มนาฬิกา ถ้าปฏิโลมก็คือทวนเข็มเนาะ ทั้งไปต๋ามปกติแล้วก็ทั้งทวนดูเนาะ นี่ก็เป๋นความฮู้เล็กๆ น้อยๆ ตี้เฮาควรจะฮู้ ต่อไป อย่างอาตมาจะถามหรือผมจะถามครับ ครับ ท่านสมัครครับผม ประวัติพระมหาปะลันตะปะเถระ พระปุณณเถระ พระมหาปะลันตะเถระ ซึ่งเกิดในวรรณะแพศย์ ในตระกูลคหบดีตระกูล ในแคว้นปุณณปะลันตะ ชื่อเดิมว่ามหาปุณณะ แปลว่าปุณณะคนโต เพราะมีน้องชายชื่อว่าจุลปุณณะ แปลว่าปุณณะคนเล็ก ประกอบอาชีพค้าขาย เช้าวันหนึ่ง ไปถึงวัดเชตวัน เห็นชาวเมืองถือเครื่องสักการะไปเฝ้าพระพุทธองค์ จึงสอบถามทราบความแล้ว จึงพร้อมด้วยจำนวนบริวาร เดินทางไปเข้าเฝ้าพระพุทธองค์ ครั้นฟังพระพุทธธรรมแล้วเกิดศรัทธาเลื่อมใส ได้ทูลนิมนต์ให้พระพุทธองค์พร้อมด้วยพระภิกษุสงฆ์ไปฉันภัตตาหารที่กองเกวียนของตน พระองค์ทรงอาศัยความเอ็นดูเสด็จไปเสวยภัตตาหารและอนุโมทนา แล้วเสด็จกลับ หลังจากพระพุทธองค์เสด็จกลับแล้ว ท่านก็ได้ตัดสินใจออกบวชทันที โดยมอบทรัพย์สินให้แก่น้องชาย คือจุลปุณณะ ครั้นบวชแล้วบำเพ็ญสมณธรรม ก็ได้บรรลุมรรคผล ถามว่า ท่านนิมนต์พระพุทธเจ้าพร้อมด้วยภิกษุสงฆ์ไปฉันข้าวที่ไหน ตี้เกวียน เกวียนของเปิ้นตี้จอดไว้ ตี้กองเกวียนเนาะ ถูกต้อง กราบนิมนต์พระอาจารย์ธวัชคำถามต่อไปครับผม คำถามยากไปสามบา เดี๋ยวข่าว ครับ อ๋อ บ่เป๋นหยัง ก็มีหลายอารมณ์ คนเฮา อยู่ตี้อารมณ์จะชอบอันใดก็เอาอันนั้นเนาะ เป๋นหยัง เอาละ ประท้วง ผมละเกลียดอาจ๋ารย์สมบัติตี้สุดเลยประเดี๋ยวนี้ อ๋อ แต่ว่าอาจ๋ารย์นิพนธ์ประท้วง อาจ๋ารย์ธวัฒน์เพิ่มเติมได้เนาะ หรือว่า เอาเลย คำถามต่อไปก็ได้ครับผม ครับ เมตตาครับ อ่ะ มาถามก็ มาถามสัจธรรมเนอะ ลูกมีอะไรผูกพันไว้ พระพุทธเจ้าตรัสตอบอย่างไร ลูกมีอะไรผูกพันไว้ พระพุทธเจ้าตรัสตอบอย่างไร ก ความเพลิดเพลิน ข ความทะยานอยาก ค ความยินดีในกาม ง ความไม่รู้อริยสัจ ลูกมีอะไรผูกพันไว้ พระพุทธเจ้าตรัสตอบอย่างไร ก ความเพลิดเพลิน ข ความทะยานอยาก ค ความยินดีในกาม และก็ ง ความไม่รู้อริยสัจ อริยสัจคือหมายถึงอริยสัจสี่นะเนาะ ผมขอประจำวัดครับ มาแล้วเจ้า เจ้า จ้า น้องไหม เจ้า กี้ปี้ลืม สวัสดีน้องไหม สวัสดีธรรมะไทยเตี้ยทุกท่าน ลืมแต๊ลืมว่า ปี้ตอบ งองู เจ้า ความไม่รู้อริยสัจเจ้า เจ้า อ๋อ บ่เป๋นหยัง สวัสดีวันศุกร์ก็ได้อยู่ อ้าว มาแล้วหนึ่งสาย ครับ ผมตอบ งองู ใจกล้าเนอะ งองู ใจกล้าเนาะ ครับผม สายตี้สามเจ้า ครับ ครับผม สายมาบ้างครับ สายไปมันมีสองสายนะ สายมาบ้าง ตาใสมาบๆ มาลุงไง สายนา งองู ตาสายนา สายมาก เดี๋ยวครับ เจ้า ข้อไหน งองู ตาใสเมาเมา อ๋อ ถ้า กอไก่นี่ กอไก่นี่ กอไก่กูงกเนาะ เออ แท้ เจ้า มีสายมาเน่อ เจ้า เจ้า สวัสดีเจ้า เจ้า เออ ภาษาท่านธวัฒน์เจ้า เมืองพร แม่บุญ เจ้า เอาไม้เข็มกลัดหลวงนะเจ้า กลัดหลวง เจ้า เข็มกลัด อ้าว เจ้า ภาษาเจ้า เอาละ เอาละ เอาเหีย เจ้า สวัสดีเจ้า เจ้า เอิ้นแต่มันในรักเน่อ เจ้า งองูเนาะ เจ้า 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 เนาะ อ้าว แม่จันดี จันดี อ้าว มาเลย ตาละ สวัสดีเจ้า แม่สม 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 เจ้า เจ้า แม่เบาวิทยุเนาะ เจ้า งองูเนาะ เจ้า แม่สมเบาวิทยุเนาะ ส่วนของงองู เอาละเน่อ งานนี้นะ เดี๋ยวจะออกหัวออกก้อยหมูดื้อ อ้าว สามเณรน้อยว่าใหญ่ลูก อ้าว มาตอบตี้นอก เดี๋ยวไปตอบกันนอก สามเณรน้อยไปประจำวัดแล้วครับผม ประจำวัดแล้วกา อาจ๋ารย์สมัครห้ามเอานอหนูเน่อ เอายอยักษ์เขี้ยวเยยครับผม ยอยักษ์เขี้ยวใหญ่ ยอยักษ์เขี้ยวใหญ่ผมมี มีอยู่กั๋นนะ แต่มันอยู่ในนี้เตื้อ ไปดึงซอกมาก่อน ยอยักษ์เขี้ยวใหญ่ รอเรือพายไปเนาะ รอลิงไต่ราวเนาะ ท่านใดจะร่วมรายการต่อข้อนี้ เชิญเลยเนาะ เชิญเลยเจ้า 053-226-058 053-120-525 เจ้า ข้อนี้มีลูกแท็กติกด้วยเนอะ มีลูกแท็กติกด้วย ใผจะย้ายไปก็ย้ายเนอะ ถ้าบ่ย้ายก็อยู่อย่างเก่าก็ได้ ท่านทวัฒน์นี่นะ บางทีก็สับขาหลอกเก่งเน่อ สับขาหลอก สับไปสับมา อ้าวอะ ลุกไปขาดทุกโค เจ้า อาจารย์เพชรก่อนนะเจ้า ครับ สวัสดีเจ้า ขอทวนคำถามประจำครับ อาจารย์ทวัฒน์ เจ้า ว่าใด ขอให้เขาเอาเทปของอาจารย์ทวัฒน์เทศน์อะ เอาออกจริงๆ เออ เขาจัดสดค่ะ ไม่มีเทป อ่ะ เทปไม่ใช่เหรอ ไม่มีเทปค่ะ จัดสด ๆ วันเช้านะ ฮะ วันเช้า 2-3 วันมาแล้วอะ จะมีวันพุธ วันพฤหัส อ๋อ มีวันพุธ ค่ะ ครับผม แล้วก็ตอนกลางคืนวันพฤหัส วันพุธนี่ 9 โมงถึง 10 โมง วันพฤหัส 2 เวลาครับ 2 เวลา 9 โมง 10 โมง แล้วก็ 3 ทุ่ม 4 ทุ่มเนาะ 2 เวลา เอาข้อหนึ่งก็แล้วกัน 2 วัน สอง ครั้ง หาอะไร เอาข้อหนึ่ง ข้ออะไร ข้อหนึ่ง กอไก่ กอไก่ ไม่แน่ใจ กอไก่นะครับ กอไก่เนาะ กอไก่เนาะ อาจารย์ติ๊กเนาะ ค่ะ ขอบคุณครับ ขอบคุณครับ มาละกอไก่ รายการสับขาหลอกเน่อ รอบนี้สับขาหลอกเน่อ พี่น้องบ้านใต้บ้านเหนือเหมา จะไปจู๊เปิ้นหื้อใจ๋อ่อนจ้า ขอฟังคำถามสักตั้งเนาะ ทวนคำถามสักรอบเหรอ โลกมีอะไรผูกพันไว้ พระพุทธเจ้าตรัสตอบอย่างไร ถามสั้นๆ ตอบสั้นๆ เนาะ กอไก่ ความเพลิดเพลิน ขอไข่ ความทะยานอยาก คอควาย ความยินดีในกาม และก็งองู ความไม่รู้อริยสัจ ตอบกอไก่ครับ อาจารย์ธวัชครับ อ้าว ครับผม ครับ โอเคครับ วันนี้เป็นรายการวันเสาร์กับวันอาทิตย์นะครับ ไม่ใช่วันพฤหัสวันพุธครับ เฮาอันนิมนต์อาจารย์นิพนธ์ลอแต่งกลอนส่งมาเน่อ จะได้อ่านกลอนพ่องนี่เนาะ อาจารย์นิพนธ์กอไก่เนาะ กอไก่ กอไก่เจ้า กอไก่ อาจารย์ปิ๊กก็กอไก่ อาจารย์นิพนธ์ก็กอไก่ ของอาจารย์ละ เอาละ ไป เจ้า เอาคองูครับ งองูครับ อ้ายบ่าว บอกกับแดงเหรอ งองูครับ ธงชัย ครับ ธงชัย ธงชัยก่อเจ้า ไอ้บ่าวธงชัยแม่อ่อนน่ะ อ๋อ จ้ะ ธงชัย อ้าว เจ้า งองูเนาะ เดี๋ยวนี้มีหัวมีท้าย อันนี้มันจะเลขเนาะ หัวท้ายนี่มันคือปัญหาไปเลย ไปก็ต้องมันปรึกษา โอ้ ใจดี ที่บอกหัวท้ายมันใช่นะ หัวท้ายปัญหาเลย เอามาละ เอาละ สายนี้เนาะ เจ้า ครับผม เจ้า กอไก่กอครับ กอไก่กองู ครับ ไอ้หนุ่ยกอไก่กองูเนาะ ไอ้หนุ่ยเจ้า เออ ตี้เฮาได้จ๋ำเสียงผิดไปหน่อย อ้าว กอไก่กองู ตี้บอกว่าอันตี้จะใส่เมียงเนี่ย เฮาก็ใส่งองูเออละเนาะ อ๋อ ไอ้หนุ่ยกอไก่ อันนี้กกงกนี่เป๋นฉายาของเปิ้น ถ้าเมียงเมียงนี่งองู เจ้า เดี๋ยวนี้เป๋นหัวเป๋นท้ายเน่อ ดวลกั๋นเน่อ เอาละเน่อ เฮา เพื่อหื้อสบาย ท่านสบายใจ๋ เฮาจะตัดขอไข่กับคอควายออก อันเหลือกอไก่กับงองูนี่สู้กั๋นเน่อ เอา ใผจะเลือกอันใด ขอไข่คอควายบ่ถูกเน่อ แล้วก็บ่ถูกกั๋นข้อนึ่งว่า ระหว่างกอไก่กับงองูนี่อันใดถูก อไก่นี่หยังก่อ ความเพลิดเพลิน ความเพลิดเพลิน เลือกงองูดีกว่า ใช่ นะ เลือกงองูเจ้า งองูเนาะ เจ้า ชอบใผก็ชอบมัน ของกิ๋นลำอยู่ตี้คนมัก ของกิ๋นมัก ของกิ๋นบ่มัก บ่จ้างขับจ้าง ของกิ๋นบ่ลำ บ่จ้างขับฟ้อนเนาะ ยัดปากมันบ่ได้ มันบ่เคี้ยวอะ ก็ลืมละ เอ้า เอาแล้วบ่ โอ้ วันนี้ อร่อย เอาละเด้อ อัน ผูกพันไว้ เปิ้นถามง่ายๆ พุทธเจ้าก็ทรงตอบแบบง่ายๆ ก็คือกอไก่เนาะ ตอบว่าความเพลิดเพลินมันผูกพันไว้ บ่เถิงกับอริยสัจเนี่ย อริยสัจนี่ลึก ลึกเกินไป บ่ใจ้ผูกพันไว้อะ บ่ใจ้ผูกพันไว้ เก้ากั๋นหมดเลยพร เนาะ เก้ากั๋นหมด กั๋นหมด มีอาจ๋ารย์นิ อาจ๋ารย์นิพนธ์แล้วก็ไอ้หนุ่ยเนาะ เจ้า สาม โอ้ สามท่านนี่ ท่านไม่เท่า สามท่าน บ่ต้องมาเยาะเย้ยเน่อ ชโย ชโย ย่าโม ปึ๊บ ขอโทษ เขาเดี๋ยวรถไปแป๊บนะ ถึงอู้ตัว อาจ๋ารย์สมัครครับ อ๋อ ข้อใดก่อ เจ้า ครับ หรือว่าวันนี้ผมก็จะมีมนต์ ครับ วันนี้ ครับ นิมนต์พระอาจารย์ครับผม ตอนนี้4 ทุ่มครึ่งเนาะ เอานี้แล้วเนาะ ผมจะมีเน่อ เลย อันนี้ก่อน เจ็บคอนี่ เจ็บปีน้ำมนต์สักครั้ง สังเวชนียสถานทั้งสี่แห่ง จัดเป็นเจดีย์ประเภทใด ก ธาตุเจดีย์ ข บริโภคเจดีย์ ค ธรรมเจดีย์ และก็ ง อุทเทสิกเจดีย์ สังเวชนียสถานทั้งสี่แห่งจัดเป็นเจดีย์ประเภทใด อันนี้ถามเจดีย์เน่อ ก ธาตุเจดีย์ ข บริโภคเจดีย์ ค ธรรมเจดีย์ แล้วก็ ง อุทเทสิกเจดีย์เนาะ นิมนต์แล้วก็เจริญพร โทรเข้ามาได้เลยนะเจ้า มาแล้วสายแรกเจ้า เจ้า ตอบได้เลย เจ้า น้องไหม เจ้า พี่พรตอบคอควายเน่อ คอควาย เจ้า ใจตรงกั๋นเลย คอควายเจ้า เนาะ ใจตรงกั๋นเลย ครับ คุณวิสมัยก็ด้วยกั๋นกา เจ้า ครับผม ครับผม ก็คอควายเข้านาครับ คอควายเข้านา ครับผม 053 120 525 053 226 058 โทรเข้ามาได้เลยเจ้า ช่วงนี้สายว่างแล้วเจ้า สายเฮาไปเลอะ เออ เจ้า นี่ยังบ่ได้ใจ๊มือถือจ้วยนะ ก๋านตวยกั๋นนี่มันก็ดีไปอย่างนะ เสียงมันได้ถูกก็ถูกเหมือนกั๋นหมดอะ เสียงมันได้ลู่ ลู่ด้วยกั๋นหมดอะนะ เป๋นหยัง ยาธาตุน้ำแดงเฮามีไปเลอะ ยาโอ้ ใส่แล้วหายแสบอะ ใส่แล้วหายแสบ สังเวชนียสถานทั้งสี่แห่งจัดเป็นเจดีย์ประเภทใด จะตอบแตกต่างก็ได้นะเจ้าคุณผู้ฟัง ดีคิดว่า เอ๊ะ มันจะถูกบ่อ้ายเนาะ ข้อ ก ธาตุเจดีย์ ข้อ ข บริโภคเจดีย์ ข้อ ค ธรรมเจดีย์ แล้วก็ ง เจ้า เจ้าแม่จันดี ออกไปเนาะ เจ้า เริ่มเต้าว่ะ ฮะ เต้าก็เต้าด้วยกันเนาะ เต้าก็เต้าตอนนี้ มีสายมาเน่อ เจ้า ครับผม ขอไข่ครับ ฮะ ขอไข่ครับ ขอไข่ ครับ ขอไข่ เจ้า อ้ายหนุ่ย ขอไข่ ครับ นี่ขอไข่ โอ้ ครับผม ขอไข่นี่หยังนี่ ฮะ ขอไข่บริโภคจะดี มันแม่นบ่ได้หนุ่ย ฮะ แค่บริโภคมันก็ผิดแล้ว โอ้ ระหว่างกอไก่ตึงคอควายอ่ะ เอา บอกได้เลย กอไก่ เอาตัดไป เอาตัดไปสองข้อ ไอ้หนุ่ย ถ้าหูบ่ออกเปิ้นว่านะ น้ำตาจะตกในเด้อ เออ น่ะ บริโภคจะดี มันจะแม่นได้ไง เออ เอาเลย ฮะ หูบ่ออกเขาว่านะ ระวังเด้อ บ่ต้อง บ่ต้องเลย ต้านทวัฒน์อะ อันนี้มันมีศัพท์ขาลองนะ อันนี้อู้แต๊ๆ เนี่ย มันยิ่งลูกแท็กติกนะ อันนี้ลูกโทษเลยนะเนี่ย อันนี้เข้า เข้า อันนี้บ่เข้าก็คือแป๊กเลยนะ เออ พูดโกงๆ นะ เออ อันนี้เลขตรงๆ บ่อ้อมค้อม เอาเลยครับ เอาละ โอ้โห เดี๋ยวก่อน บ่เปลี่ยนเนาะ เอาเลยอยู่อะ สมัครเอาฝอฝน ฮะ สมัครเอาฝอฝน เออ เจ้า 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 เอาคอควายจะเป็นกันนะเฮ้ย แม่บุญคอควาย เจ้า อะไรนะ แม่บุญคอควาย เพื่อจะหื้อมันเป็นแจ่มชัด งองูเหรอคะ งองู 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 อุเบกิกาเจดีย์ อันนี้ พระอาจารย์กฤษเนอะ เจ้า งองู อาจารย์กฤษ เจ้า งองู เจ้า ท่านสมัครเอาฝอฝน อาจารย์คิดดีแล้วกา โอ้ วันนี้มีรายการครูเยอะเว้ย เดี๋ยวออกกองไปได้ละ เดี๋ยวนี้โดนยำแน่ ท่านสมัครเอาฝอฝน อาจารย์กฤษเอางองู ท่านสมัครเอาฝอฝน กอไก่ตัดออกไปเลย บ่ถูกเนาะ ฮัลโหล เอาระหว่างสามข้อนี้พวกนี้ผู้ตอบ อ้าว จะอยู่ข้างใผก็นิมนต์เจิญเลย สายมาเน่อ เจ้า เออ ไปอยู่ดอนตันได้คนเน่อ ก็เอาเน่อ บ่ถูก มาอยู่ดอนตันได้คน ได้ก่ะ ได้เลย ได้เลย เดี๋ยวนี้ไปลักดอนตันคนเดียวแล้ว ฮะ เดี๋ยวนี้ขอไปลักดอนตันคนเดียวแล้ว เจ้า อาจารย์สมัครไม่ลักแล้ว ไปลักดอนตันดีกว่า ครับ ขอตกลงอาจารย์นิพนธ์เอาข้อไหน เอาควาย เอาควายครับ โอ้ย โอ้ย ท่านสมัครเอาฝอฝนเน่อครับ นั่น ขอเน่อ ฝอฝน แคนนาวอน แคนนาวอนกับคอนาแวนนั่นก็ แคนนาวอน ขนมอะไรที่คุณชอบที่สุดอะ ขนมแคนนาวอนชอบ โอ้ ฉันชอบเหรอ คอนาแวน เจ้า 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 น้องไหม เจ้า แม่นอนเตย แม่บุญนะเจ้า ฮะ แม่บุญนะเจ้า อ๋อ บ่ต้องก๋าย เจ้า แม่หยัง เอาละเน่อ เถิงเวลาละเน่อ แม่เจ้า แม่ ตอบแล้วเน่อ แม่วางสายไปแล้ว ฮะ ตอบแล้วเน่อครับ อนุญาต สังเวชนียสถานทั้งสี่แห่งจัดเป็นเจดีย์ประเภทใด ง่ายๆ ไอ้อย่างที่พ่อเอาไปต้มกิ๋นแล้วมันมีวิตามินอะ ขอไข่ไหมก็ ไอ้หนุ่ยคนเดียว ไอ้หนุ่ยถูกเน่อ เอา บ่เป๋นหยัง อ่ะ มันถูกไหม ยาย อยู่เดี๋ยวนี้ เดี๋ยวใต้เด้อ ฮะ เดี๋ยว ขอประท้วงก่อน ประท้วงหน่อย เจดีย์เด้อ มันเป๋นบริโภคเด้อยายนี่ เป๋นบริโภคเจดีย์เด้อ เออ เดี๋ยวขอถามหน่อย เป๋นบริโภคเด้อยาย อัน มันบ่มีเวลาละ อธิบายวันนี้มัน 40 ละ ก็นี่จะเสียเวลา ตางสามเณรเปิ้นจะเล่านิทานกั๋นก้า บริโภคเจดีย์หมายถึงว่าเจดีย์ตี้พระพุทธเจ้าไปใจ๊ ไปใจ๊ชีวิต เอาง่าย ๆ ครับผม โอ้ กลางๆ โอ้ บ่กลางกะ โอ้ เยอะ เยอะเนอะ โอ้ เอาเป็นว่าแล้วนะ กลางๆ โอ้ บ่กลางกะ เยอะเนอะ ขนาดโดนขู่ยังบ่ย้ายเลย ถ้าแก่ฟังน้อยเดียวนี่ไปกั๋นลู่โลด วันนี้เป๋นไงคำเลย เจ้า เออ บริโภคเจดีย์เนี่ย ขออธิบายวันพูกเนาะ ผมที่วันพูกเพราะเวลามันหมดละนะ เวลาหมด ต้องมาลา อ๋อ ฟัง ฟังเหีย ฟังอัน อาจ๋ารย์นิพนธ์ว่าเหีย ตะกี้แกล้งบ่ได้ ฮู้แล้วอะ แก้เกี้ยวกะ แก้เกี้ยว แก้เกี้ยว เอา เป๋นหยัง แก้ก็แก้กับเขา รับทราบ รับทราบ ก็ 2 มา 8 เอาละเนาะ วันนี้พุทธประวัติ ขอขอบคุณทุกท่าน อนุโมทนาเด้อ เจ้า ก่อนตี้เฮาจะไป คือสามเณรเล่านิทานนะเจ้า เฮาก็ขอประชาสัมพันธ์น้อยนึ่งเจ้า เรื่องผ้าป่าสามัคคีในวันตี้ 9 มกรานะเจ้า 2565 นะเจ้า วันอาทิตย์เนาะ มันมีผู้บริจาคเพิ่มเติมนะเจ้า ท่านสมัคร เจ้า มีรายจื้อเนาะ แล้วเปิ้นโอนสตางค์หื้อเรียบร้อยแล้วเนอะ เจ้า จื้ออะไรนะ เจ้า แม่จันดี สุขเจริญนะเจ้า นี่โอนสตางค์หื้อเรียบร้อยนะเจ้า โอนมาหื้อตะวา ว่าวันซืนเนาะ หื้อลูกสาวเปิ้นโอนมา แล้วมีสลิปก๋านโอนเรียบร้อยนะเจ้า ก็ต้องขอบคุณนักๆ นะเจ้า ก็ทั้งหมดทั้งมวล ถ้าน้องหมายจ๋ำบ่ผิดเนี่ย มี 10 รายแล้วนะเจ้าเนาะ คือนึ่ง ท่านสมัครเจ้า 1,000 นะเจ้า สอง ท่านธวัฒน์ 1,000 นะเจ้า สาม ไอ้หนุ่ย 1,000 นะเจ้า สี่ น้องไหม 1,000 เหมือนกั๋น ห้า แม่แดง 1,000 เหมือนกั๋นเจ้า ข้าว 20 กิโลเนาะ แล้วก็ต่อไปเป๋นอาจ๋ารย์นิพนธ์ 1,009 บาทนะเจ้า แล้วสามเณรเอารักนะเจ้า 1,000 นะเจ้า แล้วป้าสุรี 1,000 นะเจ้า แล้วมีใผแหมนี่ ปี้พรนะเจ้า 500 นะเจ้า พร้อมกับอาหารเนาะ ยำปลาทับทิม ยำปลาทับทิม 10 ชุดนะเจ้า แม่จันดี สูงเจริญ แม่ สุขเจริญนะเจ้า 300 บาทนะเจ้า อันนี้โอนมาแล้วนะเจ้า กำเดียววันตี้ 29 วันเกิดไอ้หนุ่ย ไอ้หนุ่ยมา น้องไหมอาจจะฝากสตางค์ไว้ก่อนนะเจ้า 1,000 เนาะ ส่วนค่าอาหารก๋านกิ๋นนั้นเฮาก็เดี๋ยวค่อยว่ากั๋นนะเจ้าเนาะ จื้อใผขาดตกไปก็บอกมานะเจ้า บางทีน้องไหมก็จ๋ำได้พ่องบ่ได้พ่อง ต้อง มันมีอยู่สามท่านตวยกั๋นนะเจ้า ตี้เฮาจะฮับฮู้กั๋นเนาะ แล้วว่าเป๋นตั๋วน้องไหม แล้วก็เป๋นท่านสมัคร แล้วก็เป๋นไอ้หนุ่ยนะเจ้า เถิงแม้จะเข้าบัญชีไอ้หนุ่ยนะเจ้า ท่านสมัครนี่ก็จะฮู้ตางไลน์เนาะ ก็จะส่งมา ส่งสลิปมานะเจ้า ท่านธวัฒน์จะเพิ่มเติมก็ได้เนอะ เรื่องสตางค์นะ เอา บ่ขัดข้องเนอะ ย่อมบ่ได้ก่อ ฮะ ย่อมได้ก่อ บ่ได้ พอสถานีเฮาก็จะฮอมเหมือนกั๋นเนอะ เออ อุบไว้ก่อน แต่ว่าเปิ้นจะฮอมกับข้าวเจ้า เนาะ บริโภคที่ดีเอาไว้วันพูกเนาะ เจ้า มันมาอธิบายยาวอยู่ ก็จะรวดอธิบายถึงสี่ตี้นะ ว่าจะดีมีอย่างของสำคัญกั๋นเนาะ เฮาจะต้องพูกกั๋นได้เนาะ เจ้า เจ้า ต่อไปเป๋นสามเณรนะเจ้า มาเล่านิทาน ครับ นิมนต์เจ้า มาแล้วเน่อ วันนี้ดึกไปหน่อยบ่เป๋นหยัง เพราะว่าอยู่ดึกอยู่แล้วเนาะ เจ้า ก่อนตี้จะเข้าสู่นิทานลำดับต่อไปนั้น อันนี้อาตมาภาพขอแจ้งล่วงหน้ากับศรัทธาญาติโยมว่า ในช่วงของก๋านเข้าพรรษา อาตมาจะลากิจไปประมาณ 3 สัปดาห์ เพราะว่ามันเป๋นวันโกน แล้วก็วันพระ ซึ่งอาตมาบ่สะดวกตี้จะจัดรายการ ก็คืออาตมาจะลาอยู่ 3 สัปดาห์ ก็คือวันตี้ 24 กับ 25 กรกฎาคม ซึ่งเป๋นวันอาสาฬหบูชา แล้วก็วันเข้าพรรษา แล้วก็วันตี้ 31 กรกฎาคม วันตี้ 31 กรกฎาคม แล้วก็วันตี้ 1 สิงหา แล้วก็วันตี้ 7 ตี้ 8 สิงหา หรืออาตมาภาพขอลากิจ 3 สัปดาห์ มันเป๋นวันพระวัน เจ้า ในช่วงของก๋างพรรษาเนาะ ตอนนี้ก็แจ้งกับศรัทธาญาติโยม แจ้งกับผู้ดำเนินรายการ แจ้งกับทีมงานเฮาว่า เกล้ากระผมอาตมาภาพจะลา 3 สัปดาห์ 24 25 กรกฎาคม แล้วก็ 31 กรกฎาคม 1 สิงหา แล้วก็ 7 8 สิงหา นอกนั้นก็มาต๋ามเดิม ก็แจ้งไว้ก่อนเน่อ เพราะว่ามันช่วงของวันพระ แล้วก็มันเป๋นวันเสาร์วันอาทิตย์ด้วยเนาะ มันก็มาช่วงวันพระก็สะดวก เพราะว่าศรัทธาญาติโยมเปิ้นมาจ๋ำศีลภาวนากั๋นตี้วัด แล้วก็ปอดีห้องตี้อาตมาจัด ก็เปิ้นใจ๊ผู้สูงอายุ เปิ้นใจ๊จ๋ำศีลภาวนาก็บ่สะดวกเนาะ อันนี้ก็แจ้งไว้ก่อน แจ้งไว้ก่อน 24 25 กรกฎาคม แล้วก็ 31 กรกฎาคม 1 สิงหา แล้วก็ 7 8 สิงหา อันนี้ 3 สัปดาห์ สถานตี้อาตมาภาพขอลากิจก่อนเนาะ แล้วก็ต่อไปก็ค่อยมาปะกั๋นแถม อันนี้แจ้งไว้ล่วงหน้าก่อน มาละ ศรัทธาญาติโยม ต่อไปก็มาฟังนิทาน วันนี้อาตมาภาพก็จะเอาอมตะนิทานธรรม อมตะนิทานธรรม เป๋นธรรมวัตรปื๊นเมือง ตี้วันนี้อาตมาภาพจะเอามาเล่า ก็คืออมตะนิทานธรรมในเรื่องอานิสงส์ดอยข้าวเปลือก แน่ เป๋นจาใดเรื่องอานิสงส์ดอยข้าวเปลือก มันมีตี้มาตี้ไปจาใด ญาติโยมก็ค่อยฟังเอาเน่อ เอาตานก่อนนี่ เดี๋ยว ถ้าตานก่อนนี่ ก็ดูมันจะยาว โอ้ เอ้า อย่าได้ก็ ถ้ามันบ่ตานก็ช่วงหลัง ถ้ามันตานช่วงหลัง โยมปี้เนาะ เจ้า ตานอยู่ก้าเนาะ น่าจะว่า เอ้า ฟังไปก่อนเนาะ ถ้าบ่ตานก็ค่อยว่ากั๋น ค่อยมาต่อช่วงหลัง เอวัมเม สุตัง เอกัง สมยัง ภะคะวา เนี่ย อันนี้เอาอันหัวข้อธรรมมาว่าเหียกำ สาวัตถิยัง วิหารติ อันนี้พระอานนท์เปิ้นบอกว่า ในสมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นประทับอยู่ตี้พระวิหารเชตวัน ยามนั้นตุ๊เจ้าตังหลายก็ได้โจตนาซึ่งกั๋นไปมา ก็คือได้อู้กั๋นว่า เอ๊ะ ต้านอาวุโส พระเทวทัตเนี่ย มันตึงจะยกหัวข้อของพระเทวทัตเนี่ยมาอู้ก่อน พระเทวทัตจาใดว่าบ่เคารพนับถือพระพุทธเจ้า พระพุทธเจ้ามีคุณอเนกอนันต์ แต่พระเทวทัตเนี่ยกลับบ่เคารพนับถือ กลับมาเป๋นใหญ่เสียเอง ในตี้สุด บาปกรรมก็ตวยสนอง ถูกแผ่นดินสลุบอย่างเงี้ย ตุ๊เจ้าตังหลายก็มานั่งอู้กั๋น ยามนั้นพระพุทธเจ้าของเฮาได้ประทับอยู่ตี้พระคันธกุฏิ หันว่าพอสมควรตี้จะได้เล่า จะได้มาเตสน์เตสนาธรรมเปื้อแก่ศรัทธาญาติโยม บ่เถิงบรรดาตุ๊เจ้าตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เสด็จจากพระคันธกุฏิ เข้ามาสู่ในพระวิหาร ยามนั้นตุ๊เจ้าตังหลายตี้อู้กั๋นนะ ก็เงียบกั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับนั่งเหนือแต้นแก้วแล้ว ก็ตรัสถามว่า ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง จาใดว่าหันเฮามายังบ่อู้ ตุ๊เจ้ารูปนึ่งยกมือขึ้น ภันเต ภะคะวา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เกล้ากระผมเขาได้อู้กั๋นเรื่องพระเทวทัต พระเทวทัตเป๋นพระสงฆ์ตี้นอกรีตนอกรอย เป๋นพระสงฆ์ตี้บ่ดีนะ ก็ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เตสน์เตสนาว่า ตุ๊เจ้าตังหลายเหย พระเทวทัตจะฆ่าเฮาบ่ใจ้ในจาตินี้ ปางก่อนพระเทวทัตปองจะฆ่าเฮา โดยบังคับหื้อเฮาปลูกข้าว ปลูกข้าวเอาไปหว่านวันนี้ วันพูกหื้อเป๋นต้น วันฮือหื้อเกี่ยวมา หื้อได้ข้าวอยู่ 500 เล่มเกวียน ก็คือ 500 ลำล้อ มันจะได้วะ เออ อันนี้ก็มาเตก็เตก็เตว่าเนาะ เอาไปหว่านวันนี้ เอาไปหว่านวันนี้ วันพูกหื้อเป๋นต้น วันฮือเกี่ยวมา แล้วหื้อได้ 500 เล่มเกวียน 500 ลำล้อ โอ้โห อี้ล้ำเหลือเนาะ ปัดโธ่ โธ่ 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 เออ วิทยาศาสตร์ก็เอาบ่ได้ แต่ก้าอี้ล้ำเหลือก็เนาะ บังคับกั๋นอี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ว่าตะเอี้ย เปิ้นก็ตุนหิฮับ คือฮับเข้าอุบเกี้ยว คืองับปาก บ่อู้ละ ภิกษุรูปนั้นก็ยกมือขึ้น ประนมมือขึ้นขออาราธนา ภันเต ภะคะวา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า นิทานของพระองค์กับพระเทวทัตในปางก่อนมา กระผมเขาก็ยังบ่ฮู้เตื้อ ขอพระองค์เตสน์เตสนาหื้อกระผมฟังทีเต๊อะพระพุทธเจ้าข้า เนี่ย มันมีก๋านอาราธนาลูก พรหมา จะ โลกาธิปติ สัมปติ เนี่ย เนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้เตสน์เตสนาว่า อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว สมัยตี้พระเจ้าพรหมทัตครองกรุง สี คือก็ป๊นนะ ปาราณสีนี่นะ อย่างตี้อาตมาว่าไปกู้เตื้อนะ พระเจ้าพรหมทัตเนี่ย ต๋นดีก็มี ต๋นบ่ดีก็มี บ่ใจ้องค์เดียวกั๋นนะ แต่ละจาติแต่ละองค์เนี่ยจะบ่เหมือนกั๋น บางองค์ก็นิสัยดี บางองค์ก็นิสัยบ่ดี ก็คือจื้อพระเจ้าพรหมทัตนี่แหละ พระเจ้าพรหมทัตองค์นี้ เป๋นผู้ตี้บ่ถือทศพิธราชธรรม เอาแต่ใจ๋ตั๋วเองว่า แล้วก็พระเจ้าพรหมทัตองค์นี้มีพระมเหสีจื้อว่านางจันทาเทวี อันนี้จะผิดจะถูกบ่ฮู้เน่อ อันนี้นะ ใจ้ไหมนี่เนาะ จื้อว่านางจันทาเทวีนี่นะ จะถูกกับบ่ถูกบ่ฮู้เน่อ ครูบาอาจ๋ารย์เน่อ แล้วมีพระธิดา มีพระธิดาองค์นึ่งจื้อว่านางปทุมมา พระเจ้าพรหมทัตองค์นี้ เป๋นผู้ตี้อย่างตี้ว่านะ ข่มเหง กดขี่ไพร่ฟ้าประชาชน อันนี้ ทีนี้เปิ้นก็มาตัดต่อมา เปิ้นตัดตอนมา ถือว่าอย่างในชนบท ตี้ชนบทตี้นอกเมืองเนี่ย ก็มีเจ้าตุ๊กตะ เจ้าตุ๊กตะนี่ก็หมายถึงว่าคนยากคนจ๋น คนยากคนจ๋น เปิ้นฮ้องว่าเจ้าตุ๊กตะสองผัวเมีย แป๋งตูบน้อย อันนี้กำเมืองเนาะ แป๋งตูบน้อยนี่นะ หรือว่าสร้างกระต๊อบอยู่นอกเมืองเนี่ย แป๋งตูบน้อยอยู่นอกเมือง ในครั้งนั้นหน่อโพธิสัตว์เจ้า ได้หมดบุญจากสวรรค์ชั้นดุสิต ก็คือสวรรค์ชั้นตี้สี่ หน่อโพธิสัตว์เจ้า หรือว่าองค์พระพุทธเจ้าของเฮาในต๋อนนั้นเนี่ย จุติจากสวรรค์ชั้นดุสิต คือชั้นตี้สี่ มาเอาปฏิสนธิกำเนิดในต๊องของนางตุ๊กตะ เมื่อถ้วนทศมาส 10 เดือนก็ได้เกิด ป้อแม่ก็เลยใส่จื้อว่าเจ้าสุริยะกุมาร พอเจ้าสุริยะกุมารเนี่ย เกิดมาได้ 7 วัน นางตุ๊กตะผู้เป๋นเมีย หรือว่านางตุ๊กตะผู้เป๋นแม่ของเจ้าสุริยะกุมารเนี่ยก็ได้ต๋ายไป เจ้าตุ๊กตะผู้เป๋นป้อก็เลี้ยงดูเจ้าสุริยะจ๋นอายุได้ประมาณ 7 ปี๋ นี่นะ วันเวลาผ่านไปไวเหมือนโกหกเนี่ย ต๋อนนี้เจ้าสุริยะกุมารอายุได้ 7 ปี๋ เจ้าตุ๊กตะผู้เป๋นป้อ ก็บ่สบาย เป๋นเมื่อย เป๋นไข้ จะไปโฮงยุกโฮงยาก็บ่มีสตางค์ บ่มีสตางค์ตี้จะไปซื้อยา บ่มีสตางค์ตี้จะไปฉีดยา บ่มีสตางค์ตี้จะไปยาตั๋วเก่า ในตี้สุดก็เจ้าตุ๊กตะผู้เป๋นป้อนี่ฮู้ว่าตั๋วเก่าจะต๋ายละ ฮู้ว่าตั๋วเก่าเนี่ยอยู่บ่ได้ ก็เลยฮ้องเจ้าสุริยะมาสั่งสอนว่า เออ สุริยะเหย ป้ออยู่บ่ได้แล้วเน่อ ถ้าว่าป้อต๋ายลงเมื่อใด เจ้าจงอย่าไห้เน่อ บ่ต้องไห้ แล้วก็บ่ต้องไปบอกหื้อปี้น้องจาวบ้าน บ่ต้องไปบอกหื้อใผมา เพราะว่าเฮาบ่มีอะหยังจะเลี้ยงเปิ้น แม้แต่ข้าวจะเลี้ยงหมาตั๋วนึ่งก็ยังบ่มี เจ้าอย่าไห้ แล้วบ่ต้องบอกหื้อจาวบ้าน หื้อเจ้าเอาเจื้อก หื้อเจ้าเอาเจื้อกมามัดคอป้อแล้วลากไป โอ้โห ขนาดนั้นทีเดียวเนาะ จงเอาเจื้อกมามัดคอป้อแล้วลากไป ถ้าหัวป้อไปข้องหรือว่าหัวป้อไปสะดุดตี้ไหน หื้อเจ้าจงฝังร่างของป้อไว้ แล้วเมินมา เมินมาเนี่ย หื้อเจ้าจงเก็บกะโหลกหัวป้อไว้ แล้วเอาไปปู๋จา แล้วหื้อท่องอยู่เสมอ ว่า ปิตาคุณัง มารดาคุณัง พุทธคุณัง ธัมมคุณัง สังฆคุณัง ครูบาอุปัชฌายะจริยคุณัง หื้อเจ้าจ๋ำไว้เน่อ ท่องไว้ จงเอากะโหลกหัวป้อมาปู๋จาไว้ แล้วเจ้าตุ๊กตะก็เถิงแก่กรรมไป ก็คือต๋ายไป เจ้าสุริยะก็อดไห้บ่ได้ ก็ทำต๋ามป้อบอก เอาเจื้อกมามัดคอป้อ มัดคอศพแล้วก็ลากไป ลากไปตี้ไหนก็บ่คล่อง ตี้ไหนก็หัวก็บ่คล่องสักเตื้อ ลากไปทิศเหนือ ทิศเหนือกำแปงเมือง ลากไปทิศตะวันตก ลากไปทิศใต้ ลากไปทิศตะวันออกเฉียงใต้ หัวป้อก็คล้องขลุกเอา เมื่อหัวป้อคล้องอยู่ตรงนั้นก็เลยขวางร่างของป้อเอาไว้ โอ้ ศรัทธาญาติโยมเหย เดี๋ยวก่อนเน่อ อ่ะ เอาไว้ต่อช่วงสองเนาะ เพราะว่าเวลามันหมดช่วงนี้ สมัครวางก่อน ขออันนี้ ก่อน ให้ปะกั๋น ถ้าจะติดต่อพระอาจารย์เนาะ พระอาจารย์ทวาส แล้วก็สามเณรเอาลักษณ์ โยมนาทิสมัย มาดูสัญญาณคำมูลแป๊บนึ่งเนาะ ช่วงนี้ก็เป็นช่วงเล่านิทาน เจ้า เอาเณรลักษณ์มา พระอาจารย์ทวัตตะกี้ ยังไม่ได้ว่างรับสายเนาะ หรือว่าจะมัดปากกา เจ้าก็สามารถเล่าต่อได้เลยเนาะ ใจ๋ผ่อ บ้านเฮาเฮาว่าไปใจ๋ ก็คือไปผ่อเรื่อยๆ ก็กะโหลกหัวป้อเนี่ย เบิ้งหัวป้อเนี่ยก็หลุดออกไป เพราะว่าศพฝังไว้หลายวันหลายเดือนแล้วมันเน่า ก็เหลือเบิ้งหัวเนี่ย กะโหลกหัวนี่ก็หลุดออก เจ้าสุริยกุมารก็เก็บไป เก็บไปไว้บ้าน แล้วก็ก่อนจะหลับจะนอนก็ไหว้ ปิตาคุณัง มารดาคุณัง พุทธคุณัง ธัมมคุณัง สังฆคุณัง ครูบาอุปัชฌายะจริยคุณัง อะหังวันตามิสัพพทา นี่ เจ้าสุริยกุมารก็ท่องไว้อย่างเอี้ย เป๋นประจ๋ำ แต่ว่าอยู่มาบ่ปอเมินปอนานนั้น ก็เกิดทุพพิกภัยเกิดขึ้นในเมืองพาราณสี นั่นก็คือเกิดโรคห่าระบาด เกิดโรคห่าระบาด คนล้มต๋ายเป๋นจ๋ำนวนนัก ข้าวยากหมากแปง ใค่จะมาโควิดนะเนาะ สงสัยใค่จะมาแบบโควิดเนี่ย โรคห่าระบาด ประชาชนพลเมืองล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก แล้วก็เกิดข้าวยากหมากแปง คนตังหลายก็เข้าไปฟ้องพระเจ้าพรหมทัตว่า เอ๊ะ เฮาจะเยียะจะใดหา เกิดโรคห่าระบาด เกิดโรคระบาดในบ้านในเมือง พระเจ้าพรหมทัตก็บอกว่า เอ๊ะ สาเหตุมันมาจากตี้ไหน ใผจ้วยบอกหื้อกำลอ ใผฮู้อะหยังตี้ไหน ใผไปทำคืดทำจาเนาะ ในปื๊นเมืองเฮาบอกว่า ใผไปทำคืดทำจาอะหยัง ใผเยียะบ่ดีกับบ้านกับเมืองเฮา เถิงได้เกิดทุพพิกภัย เกิดโรคห่าลงเนี่ย เกิดโควิดเนี่ย ใผตี้ฮู้พ่องนี่นะ ทีนี้ก็มีคนจ้างเตียวเนี่ย มีคนจ้างเตียว ปราชญ์ชาวบ้านนี่แหละ ปราชญ์ชาวบ้าน ชาวบ้าน มีชาวบ้านคนนึ่ง อยู่ๆ ก็ ถ้าได้ อู้ซื่อๆ ว่าถ้าได้แม่หน่อยนี่เต๊อะ ก็เข้าไปฟ้องป้อหลวง ในธรรมเปิ้นฮ้องว่าจ่าบ้าน เพราะว่าจ่าบ้านก็คือป้อหลวงบ้าน ก็คือแก่บ้านนี่แหละ คนจ้างเตียวนี่ก็ไปฟ้องป้อหลวง ว่าป้อหลวง ป้อหลวงใค่ฮู้ก่อตี้ว่าบ้านเมืองเฮาคืดจาเนี่ย เพราะอะหยัง เจ้าจะอู้หื้อฟัง เนี่ยเหรอ ช่างร้ายเหลือทนเนาะ ปากคนเฮานี่ เอา ป้อหลวงก็ว่า เอ๊ะ มันเรื่องอะหยัง อี่ป้า อี่ป้า มาเนี่ยป้อหลวง มาเอาหูป้อหลวงมาเนี่ย ป้อหลวงก็เอียงหูไป เนี่ยป้อหลวง อันเรื่องนี้นะ โอ้ ป้อหลวงฮู้แล้วนะ อันนี้ถ้าเจ้าบ่ฮู้ เจ้าจึงบ่มาอู้อี้หรอ ป้อหลวงนำเอาเรื่องนี้ขึ้นไปทูลเจ้าเหนือหัวกำเน่อ เรื่องมันอะหยัง ก็เรื่องตี้มันคืดมันจา เรื่องตี้ห่าลงบ้านลงเมืองเนี่ยกะ ก็เป๋นเพราะไอ้ตั๋วน้อยนั่น เป๋นเพราะไอ้ตั๋วน้อยนะ เอากะโหลงหัวป้อมันมาไหว้มาสากู้วันกู้คืน บ้านเมืองจึงเกิดระส่ำระสาย บ้านเมืองเกิดวิกฤต เกิดคืด เกิดจา เกิดโรคห่า เกิดโรคโควิดลงเนี่ย อันนี้แหละ เออ เป๋นว่าไอ้ตั๋วนั้น มันเอากะโหลงหัวป้อมันมาไหว้ป้อหลวง นี่เหรอ อันป้อหลวงก็บ่พิจารณา ป้อหลวงก็หา โอ้ มันเป๋นอย่างอี้แต๊กะ โอ้ บ่ได้ ต้องไปทูลหื้อเจ้าเหนือหัวทรงทราบ ป้อหลวงก็นำเรื่องเนี่ย ไปทูลพระเจ้าพรหมทัต พระเจ้าพรหมทัตได้ข่าวหาแต๊กะป้อหลวง จริงพระเจ้าข้า ไปเอามันมา เออ ไปเอามันมา ป้อหลวงก็เลยไปหาเจ้าสุริยะ บอกว่า ไอ้น้อย เฝ้าเจ้าหัวปาเดี่ยวนี้ ไปเฝ้าเรื่องหยังป้อหลวง เออ บ่ต้องถามป้อหลวง ไปบ่าเดี่ยวนี้ ไปเฝ้าเจ้าเหนือหัว เจ้าสุริยะก็ไปตี้พระเจ้าพรหมทัต ไปเข้าเฝ้าอี้เต๊อะ ไปเข้าเฝ้าพระเจ้าพรหมทัต ขอเดชะป้ายามิกลเจ้า พระองค์มีหยังตี้ฮ้องหม่อมฉันมาพระเจ้าข้า ได้ข่าวว่ามึงเอากะโหลงหัวป้อมาไหว้ใจ้ก่อ แม่นแล้วพระเจ้าข้า อ๋อ เป๋นว่าเพราะสาเหตุนี้กะ เถิงได้เกิดทุพพิกภัยเกิดขึ้นกับบ้านกับเมือง เกิดโรคห่า เกิดโรคระบาดขึ้นกับบ้านกับเมืองกู แล้วก็เกิดบ้านแห้งเมืองแล้ง บ่าเดี่ยวนี้กูจะบังคับมึง หื้อเอาข้าวไปหว่านวันนี้ แล้ววันพูกหื้อมันเป๋นต้น วันหื้อเกี่ยวมา หื้อได้ 500 เล่มเกวียน 500 ลำล้อ ธัมโมสังโฆ แปดโค เก้าโค ใผจะเยียะได้หา แล้วไปบ่าเดี่ยวนี้ ถ้าว่าบ่ได้ข้าว 500 เล่มเกวียน กูจะฟันคอมึง ไป ว่าแล้วเอาข้าวไปหว่าน หื้อมันได้ผลเนี่ยเน่อ 2 วัน 3 วันเนี่ย หื้อมันเป๋นผลนะ เจ้าสุริยะกุมารเอาโต้ษ สมัยก่อนอย่างตี้ว่าเนี่ย เจ้ามีอำนาจ ใจ๊อย่างใดก็ต้องไปทำ เจ้าสุริยะก็โจนปัญญาไปนั่งไห้อยู่ตี้ก๋างป่า ตี้จะใส่ข้าวไฮ่นั้น ตี้จะหว่านข้าวลง ยามนั้นวิญญาณของป้อ ซึ่งไปเกิดเป๋นเตวบุตร ไปเกิดเป๋นเทพบุตรอยู่จั๊นดาวดึงส์ ก็คือสวรรค์จั๊นตี้สอง วิญญาณของป้อก็เลยลงมา ลงมาบอกว่า ลูกเหย หว่านข้าวไปเต๊อะ แล้วป้อกับแม่จะจ้วย นี่ เจ้าสุริยกุมารก็หว่าน เอาข้าวหว่านลงไป เมื่อเอาข้าวหว่านลงไป เตวบุตรกับเตวดานั้นก็บันดลหื้อฝนตกลง เอา บันดลหื้อฝนตกลง ยามนั้นข้าวก็เกิดเป๋นต้นขึ้นทันทีทันใด เกิดเป๋นต้นแล้วก็มีรวงขึ้น เหลืองอร่ามปอตี้จะเกี่ยวได้ ดู เจ้าสุริยกุมารก็จัดเกี่ยว เกี่ยวแล้วก็ฟาด บ้านเฮาเขาแบบข้าวเนี่ย ตี้เขาใจ๊หีบเนาะ ใจ๊ไม้หีบหนีบข้าวแล้วก็ฟาดลงไปกับตะลางพ่องกับคุพ่อง ในสมัยก่อนนี่ม่วนนะ ยกก้อนข้าวฟาดปุ้ม ปุ้ม เออ เอาแป้งเข้าตาเนี่ยเนาะ มันก๋าย เปิ้นฮ้องว่าเอาอะหยังก่อ โยมปี้ ตี้เปิ้นเอาหาข้าวอะ เปิ้นฮ้องว่าตั๋วก๋า หรือว่าวี ตี้เปิ้นเอาหาไอ้ข้าวอะ เออ ตี้เอาหาข้าวเนี่ย เปิ้นฮ้องว่าผาก บางตี้เปิ้นว่าผาก บางตี้เปิ้นก็ฮ้องว่าตั๋วก๋า เออ บางตี้เปิ้นก็ฮ้องว่า ตี้เปิ้นเอาใจ๊วีนี่คือตั๋วก๋า เออ ตั๋วก๋า ตั๋วก๋า เออ ตั๋วก๋าตี้เอาวีข้าวอะ เออ วี เจ้า เออ ไปปู๊นกั๋นนะ นี่บ่ใจ้ย่อยเมื่อใด แล้วก็เจ้าสุริยะเมื่อฟาดตี๋แล้วก็ได้ข้าวเป๋นม่อนดอย ลูก ได้ข้าวนะเป๋นม่อนดอย ก็ถ้าจะเทียบก็คือ 500 ลำอะ 500 ลำล้อ ก็เลยไปขอล้อจากในเมือง หมู่เสนาอามาตย์ก็ว่า โอ้ นำหน้าอย่างจริงนี่นะ สามีปัญญาตี้ไหนจะเอาข้าวมาเป๋น 500 ลำ เอามาเต๊อะ เอาหาไปลำเดียวก็ปอละ มอกล้ออะ ลำเดียวก็ยังบ่มีปัญญาก้า มีก้า เจ้าสุริยะก็บอกว่า เอาไปเต๊อะนะ เอาล้อเปล่าไป 500 ลำ เขาก็ตึงบ่เจื้อ เขาบอกว่า คนแค่นี้จะมีปัญญาอะหยังเล่า แต่เจ้าสุริยะกุมารก็รบเร้าว่า เอาไปเต๊อะ เอาล้อเปล่าไป ในตี้สุดเขาก็เอาไป เอาล้อ เอาเกวียนเนี่ยไป 500 ลำ 500 เล่ม ก็ใส่ข้าวมา ยังพ่วงไป 500 แล้วก็พ่วงไปแถม 20 ลำ ดู พ่วงไปแถม 20 ลำ ก็เอามาไว้ก๋องม่อนดอย ตี้ในบ้านเจ้าสุริยะ ตกเมื่อคืนมา เถิงเมื่อคืนมา ป้อ วิญญาณของป้อของแม่ก็เข้าฝันว่า หื้อตานก่อนเน่อ เอาตานเนี่ยก่อน ตานกับตุ๊เจ้าเนี่ยก่อน เจ้าสุริยะกุมารก็เอาข้าวมาต๋ำ ต๋ำแล้วก็มาแป๋งข้าวต้มข้าวหนม แป๋งข้าวจี่ เอาไปตาน นิมนต์ตุ๊เจ้ามาฮับตาน เมื่อนิมนต์ตุ๊เจ้ามาฮับตานแล้ว ก็ได้นำเอาข้าวเปลือกเนี่ย จะเอาไปถวายพระเจ้าพรหมทัต จะเอาไปถวายพระเจ้าพรหมทัต ก็เอาไป จะเอาข้าวเข้าไปเนี่ย ก็เอาข้าวเข้าไปบ่ได้ ก็เอาไปก๋องไว้ตี้ลานหลวง หน้าปราสาทของพระเจ้าพรหมทัต พระเจ้าพรหมทัตทอดพระเนตรหัน ปอด เอ้า ก๋องข้าวตี้เจ้าสุริยะเอามาเนี่ย มันสูงเหลือม่อนดอยกั๋น สูงเหลือดอยกั๋น พระเจ้าพรหมทัตบ่สามารถจะ อู้อะหยังก็อู้บ่ออกละ บ่สามารถจะอยู่ได้ ก็เลยอกแตกต๋าย เออ นั่น อกแตกต๋าย ศรัทธาญาติโยม เมื่อเจ้าสุริยกุมารเอาดอยข้าวเปลือกเนี่ยไปถวายแล้วก็ไปนอนเล่นตี้สวนอุทยาน ไปนอนแล้วก็ลวดหลับไปตี้สวนอุทยาน ตางในเมืองก็เดือดร้อนกั๋นแหละ เพราะว่าพระเจ้าพรหมทัตสวรรคต ก็จัดงานศพกั๋น 7 คืน 7 วัน เจ้าสุริยกุมารนี่นะ ไปหลับก็ยังบ่ตื่นเตื้อ โอ้ หลับแต๊ ล้ำเหลือ เอ้า อย่างใดเนี่ย จ๋นเสร็จงานศพของพระเจ้าพรหมทัต แล้วก็เสนาอามาตย์ตังหลายก็ปรึกษาหารือกั๋นว่า เอ๊ะ บ่าเดี่ยวนี้เจ้าเหนือหัวก็สวรรคตไปแล้ว แล้วจะเอาใผมาเป๋นเจ้าเหนือหัวของเฮาเนี่ย มาเป๋นพระเจ้าแผ่นดินเมืองพาราณสีเนี่ย จะมีใผหา ก็เลยอธิษฐาน อธิษฐานม้าและก็ราชรถ ถ้าว่าใผมีบุญก็หื้อไปเกยตี้หั้นเน่อ ไปท่าฮับเอา ก็ปรากฏว่าม้าก็ลากราชรถไปเกยอยู่ตี้แต้นตี้นอน ตี้เจ้าสุริยะนอนอยู่ อย่างใดตึงบ่ไปละ อยู่หั้นนะ เขาก็เจื้อแน่ว่าเจ้าสุริยะเนี่ย มีบุญจะได้เป๋นเจ้าเหนือหัวครองกรุงพาราณสี เขาก็เลยบรรเลงประโคมก๊องประโคมก๋อง เจ้าสุริยะก็บ่ตื่น หลับปุ๊บ อันล้ำเหลือ หลับจะได้ล้ำเหลือเลยนะ เขาก็เอาก๊องเอาก๋องไปตี๋จะได้ ไปแห่ไปแหน เจ้าสุริยะก็บ่ตื่น ในตี้สุดนางปทุมมา ผู้เป๋นลูกสาวของอันพระเจ้าพรหมทัตเนี่ย ก็ไปอธิษฐานจิตว่า ถ้าบุญของข้ากับเจ้าปี้ผู้นี้ได้ร่วมกั๋นเป๋นบุพเพสันนิวาสกั๋นมา เป๋นกู้ผัวตั๋วเมียกั๋นมาหลายๆ จาติ ขอหื้อเจ้าปี้ตื่นมากำเต๊อะ นี่ เสี้ยงกำอธิษฐาน เจ้าสุริยะก็ฮู้สึกตั๋ว สะดุ้งตื่น พอสะดุ้งตื่นเขาก็บรรเลงก๋อง ก๋องพาเหรดก็ดังละต้ม ต้ม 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 เจ้าสุริยะก็มาถาม โอ๊ย สูเขาเอาก๋องมาตี๋กั๋นอย่างนี้ คนจะหลับจะนอน ยามคนตังหลายก็ปากั๋นเข้าไหว้ ขอเดชะผ้ายามิพลเกล้า เอ้ยล่ะ บ่าเดี่ยวนี้ขอพระองค์เสด็จขึ้นเสวยพระราชบัลลังก์ในกรุงพาราณสี พระเจ้าข้า เอ้ยล่ะ โห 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 อย่างใดเนี่ย อย่างใดเนี่ย สูเขา อย่างใดมาไหว้เฮากั๋นเจ๊า อย่างใดบ่าเดี่ยวนี้ เสนาอามาตย์ก็ว่าบ่มีใผแล้วตี้จะเสมอเหมือนพระองค์เนี่ย โห ไปพระองค์ พระองค์เนี่ย ข้าเป๋นลูกตุ๊กตานะ ป้อข้าเป๋นคนตุ๊ก แม่ข้าเป๋นคนตุ๊กนะ เออ มันบ่สมควรเน่อ จะไปมาไหว้เน่อ เขาก็ยกมือไหว้ เอาขันเข้าไปเกนหื้อเจ้าสุริยะฮับ เจ้าสุริยะก็ว่า เออ เฮาเป๋นลูกคนตุ๊ก เฮาบ่ควร บ่สมควรตี้เฮาจะไปเป๋นเจ้าเป๋นนาย แล้วพระโอรสเปิ้นบ่มีกา เขาก็ว่า เออ พระโอรสเปิ้นบ่มี มีแต่พระธิดาคือนางปทุมมาผู้นี้ อีกอะ นางปทุมมาก็ เจ้าปี้ ขอเจิญเสด็จขึ้นสู่พระราชบัลลังก์ ขึ้นสู่อันเมืองพาราณสีเพคะ เนี่ย เจ้าสุริยะก็ว่า โอ้ องค์หญิง ข้าน้อยเป๋นแค่คนไพร่หัวดำหัวแดง บ่สมกับตี้จะไปเป๋นเจ้าเป๋นนายหรอกองค์หญิง ไปเซาะหาคนอื่นเต๊อะ นางปทุมมาก็ไหว้ขอหลายๆ เตื้อ เจ้าสุริยะก็บ่ฮับ บ่ฮับขัน ในตี้สุดนางปทุมมาก็บอกว่า เมื่อเจ้าปี้บ่ยอมเสด็จไป หม่อมฉันจะไปนอนก๋างถนนหื้อรถหนีบเหียกำลอ เห็นโห โอ้ อย่างใดน่ะ นางปทุมมาว่าบ่ว่าบ่ได้ ล่นออกถนน เอา เอารถมาเลย มาเลย มาหนีบข้าเลย บ่าเดี่ยวยังบ่ลองอะ รถพ่วงไปแล้ว เดี่ยวลองต๋าหรอ รถพ่วงน่ะ มันบ่ใจ้ผ่อหน้าใผหรอก เข้าไปนอนก๋างถนนน่ะ เอ้า มาเลย รถมาหนีบข้าเลยน่ะ เจ้าสุริยะก็ลงไป น้องหญิงจะไปนี่นั่นนะ เออ เอาละ เอาละ ปี้จะไปหื้อ ปี้จะไปแล้วอ่ะ ปี้จะยอมตี้จะไปเป๋นเจ้าเป๋นนายต๋ามตี้น้องหญิงว่าแล้วอ่ะ เจ้าสุริยะกับนางปทุมมา ก็ไปสู่ตี้ในเมืองพาราณสี คนตังหลายก็อภิเษกหื้อเจ้าสุริยะได้เป๋นเจ้าเหนือหัว ก็คือเป๋นกษัตริย์แห่งกรุงพาราณสี ยกนางปทุมมาเป๋นมเหสี แล้วก็เป๋นราชินี แต่ว่าเจ้าสุริยะก็ยังบ่ลืม ก็เก็บกะโหลงหัวป้อเนี่ย ก่อนหลับก่อนนอนก็ไหว้ปิตากุณัง มารดากุณัง พุทธกุณัง ธัมมกุณัง สังฆกุณัง ทีนี้ป้อแม่ตี้เป๋นเทพอยู่สวรรค์จั๊นดาวดึงส์นั้น ก็จะลองใจ๋ อยากจะลองใจ๋ ก็เลยปลอมเป๋นคนเฒ่า มาบอกว่า เออ หลานเหย บ่าเดี่ยวนี้นะ ปู่กับย่ามีทองคำ ปู่กับย่ามีทองคำอยู่ 1,000 กหาปณะ 1,000 กหาปณะ ก็หมายถึงว่ามีทองคำน้ำหนัก 4,000 บาท ดู จะเอามาจ้าง จะเอามาจ้างหลาน โดยบ่หื้อไหว้คุณป้อคุณแม่ บ่หื้อว่าปิตากุณัง มารดากุณัง ถ้าว่าหลานเลิกว่าเนี่ย ปู่จะหื้อเลยทองคำน้ำหนัก 4,000 บาทเนี่ย เจ้าสุริยะ หรือว่าบ่าเดี่ยวนี้ได้เป๋นเจ้าเหนือหัวสุริยะ ก็บอกว่าบ่เอา ปู่กับย่า ถ้าจะไปจ้าง ไปจ้างคนอื่น บ่ต้องมาจ้างข้า ข้าไหว้อย่างเอี้ย เนี่ย ข้าอย่างใดอย่างใด ข้าก็จึงจะไหว้ป้อข้าสองไว้ ในตี้สุดก็วิญญาณของป้อแม่ก็เลยบอกว่า อันเนี้ยก็คือป้อแม่ โอ้ ลูกของป้อของแม่กตัญญูแต๊เนาะ แล้วก็จ๋ำกำตี้ป้อแม่สั่งสอนไว้ จะได้ขอหื้อจ๋ำเริญเน่อ เจ้าสุริยะกับนางปทุมมาอยู่กั๋นมาจ๋นเถิงอายุได้ 100,000 ปี๋ ป๊าดโธ่ เอา คนสมัยนั้นอายุเถิงนะ อายุได้ 100,000 ปี๋ ธัมโมสังโฆ นะ อยู่อย่างใดล้ำเหลือ อันนั้นเฮาอยู่อย่างอี้เฮาปอก้ายแล้ว อายุได้ 100,000 ว่ะ โธ่ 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 โยมปี้จะเอาก็บ่สงวนลิขสิทธิ์เน่อ เออ อายุปี๋ก่อน ธัมโม ก็ได้เถิง ก็จุติต๋ายจากเมืองคน ก็ได้เอาจิตวิญญาณไปเถิงสวรรค์จั๊นดุสิต นางปทุมมาก็ได้สร้างบุญมา ก็ได้สู่สวรรค์จั๊นดุสิตเหมือนกั๋น เมื่อพระเอกนางเอกต๋าย มันก็ เอาก็มาจบตี้เนี่ยเนาะ นิทานธรรมก็มาจบตี้นี้ ฉะนั้นก็เรื่องนี้ก็คือก๋านกตัญญูกตเวที เปิ้นจ๋ำกำป้อกำแม่ไว้ จะใดก็บ่เปลี่ยนแปลง บ่ยอมย้ายสำมะโนครัวนั่นเนาะ บ่ยอมย้าย บ่ยอมเปลี่ยน ก็คือความกตัญญูเนี่ย ก็ยังอยู่กับใจ๋ของเจ้าสุริยะอยู่ตลอดเวลา ทีนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเมื่อจบธรรมแล้วก็มาจักญาติเก่านะ หื้ออันภิกษุตังหลายฟังว่า ภิกขเว ดูราภิกษุตังหลาย อันว่าป้อและแม่ของเจ้าสุริยะ ก็ได้มาเกิดเป๋นพระเจ้าศรีสุโธทนะ และนางศรีมหามายา อันเป๋นป้อเป๋นแม่เฮาตถาคตในกาลบัด ส่วนอันว่าพระเจ้าพรหมทัตก็หากได้มาเป๋นพระเทวทัตในกาลบัดนี้ ส่วนอันว่านางปทุมมาก็หากได้มาเป๋นนางยโสธรา งามแง่อันเป๋นแม่เจ้าราหุลเถรในกาลบัดนี้ ส่วนว่าเจ้าสุริยกุมารนั้น หากบ่ใจ้ใผ เอวังโลกนาถัง หากมาได้เป๋นเฮาตถาคตในกาลบัดนี้ เมื่อจบธรรมเตสนา พุทธบริษัทตังหลาย แล้วก็ศรัทธาญาติเตวบุตรเตวดาตังหลาย ก็ได้เกิดมีดวงต๋าหันธรรม ได้เถิงธรรมวิเศษ บางคนก็ได้โสดาบัน บางคนก็ได้สกิทาคา บางคนก็ได้อนาคา บางคนก็ได้อรหันต์ ต๋ามบุญปานตี้เขาได้กระทำมาในจาติแล้วปางหลังก็มีหั้นแลนา นิทธิกังกิริยาสังวรรณาวิเศษ จะฮ้องเหตุธรรมในเรื่องอานิสงส์ตานข้าวเปลือก ก็บังคมสมเร็จเสด็จ จุ สาธุ สาธุ หนานขมูลอยู่ในสายนึ่งครับ ครับ เจ้า ธรรมนี่ก็สอนหื้อความกตัญญูเนาะ ครับผม ครับ นิมนต์ครับ ครับ ปี้หนานขมูลอย่า อ๋อ ปี้หนานครับ ครับ ผมนะครับ อ๋อ เอาละครับ เชิญ ปี้หนาน จ๋ำเสียงกั๋นบ่ได้เนาะ อ๋อ ก็นึกว่าอันต้านอาจ๋ารย์ธวัฒน์อี้ ก็เสียงจะเหมือนกั๋นน่ะ เหมือนกั๋นบ่ หนานขมูลฟังอันอาจ๋ารย์ ครับ สำเนียงเอาละ ตั้งแต่ ครับ 5 ทุ่มกว่าแล้วครับผม ครับ มันก็ตั้งแต่ละ ลักฟังละ เจ้า ครับ ก็ยังสุภาษิตเปิ้นตี้ต่าง เปิ้นเถิงว่า นิมิตตัง สาธุรูปนัง กตัญญูกตเวทิตาเนาะ ครับผม ความกตัญญูเป๋นเครื่องหมายของคนดีเนาะ นี่ถือว่าเป๋นข้อคิด เป๋นนิทานตี้มีประโยชน์ขนาดเนาะ ครับ แล้วถือว่าสุดยอดครับ เปิ้นว่าอัน ถ้าหากว่าผู้ฟังตี้ฟังตางรายก๋าน ทางในค่ำคืนนี้ได้ข้อคิดตวยเนาะ ว่า อันนี้ขนาดได้ฟังแบบคร่าวๆ เนาะ ก็พอจะได้ข้อคิดไปจัดหนักกั๋นครับ เอาต่อเลยครับ ครับ ต่อเลย เจ้า มีเจเจหลับไปแล้วก่ะ หลับไปแล้ว เอากล้องของ มีกล้องของอะ ได้ฟังสักกำแล้วก็มาจ่มทีหลังเน่อ ถามว่าจะอยู่ จะอยู่หรอ เอาปอมาไปมี อันถ้าเอาเหล้าก็จะเอา อันนั้น อันจะเอายานอนหลับหื้อเจเจมันก่ะ ถามว่าอันนี้จะอยู่หวยเหรอ วันนี้เนี่ย ถ้าเนี่ยจะอยู่โต้รุ่งก็โต้รุ่งนี่เนาะ ไปมี ว่าดักติ้งมาทักทายอยู่ ตะกี้นี่ กูเจอ กูเจอทักทายเหรอ ตะกี้เห็น เห็น ตะกี้ ได้ยินเสียงปี้หนาน เขาม่วนอกม่วนใจ๋เนี่ย ปี้หนานเนาะ ครับ ครับ ดีครับ ยินดี คือเติงหาอยู่เสมอนะ มีโอกาสก็ได้ปะกั๋นแหมเตื้อเน่อ พวกเสาร์ตี้ 25 พวกกั๋นเนาะ นะ 25 ปี้หนานก็จะยกคาราวานไปถ่ายทอดอยู่ก้า นั่นเนาะ เดี๋ยวสถานการณ์เนาะ สถานการณ์ ติดต๋ามไปต๋ามรายวันเนาะ แต่ละวันว่า น่าจะได้ไปเนาะ น่าจะว่านะ ว่า นี่วันนี้ได้เนาะ นี่เดี๋ยว เจ้า ก็อาจ๋ารย์ ท่านต่อไป ครับ ท่านต่อไป เฮาจะไปหยังอ้อเนาะ มันเหลือเวลาครึ่งชั่วโมง อะหยังอ้อ กิ๋นได้ อะหยังอ้อ กิ๋นได้ อะหยัง ทุกอย่างเนาะ ลำบากลำบาก เอา กิ๋นได้หมดก่ะ ว่า กิ๋นได้หมด ข้าวก็กิ๋นได้ ผลไม้ก็กิ๋นได้ นั่นแหละ ได้ ตั๋วนี้เป๋นดอเด็กสระอา ยอยักษ์ไม้โท ยังไม้โท อ๋อ อะหยังก็ว่าใหม่ อะหยังอ้อ อะหยังอ้อ กิ๋นได้ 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 กิ๋นได้เนาะ ไป ได้ ดอเด็ก ดอเด็ก สระอา ยอยักษ์ ไม้โท เจ้า เข็ม เข็ม ถูกครึ่งนึ่ง ถูกครึ่งนึ่ง เข็มฝ้าย อิด เข็มกับฝ้าย ถูก ถูกไก๋ไปหน่อย แต่มันเดี๋ยว อยู่ในเข็มนั่นแหละ มันมีอะหยังพ่องอยู่ในเข็มอะ อะหยัง เข็ม เข็มรู ฮะ เข็มรู รูเข็ม ถูกต้อง อ้าว แล้วถูกนั่นแหละ มันถูกละ อะไร รถไฟ อะไรรถไฟ รถไฟวะ อะไรรถไฟ อันนี้ถามชาวบ้านกะ ถามทั่วไป ถามหมด หมด อ่ะ ตอบได้ตอบมาเลย น้ำ น้ำ ถูกต้อง เออ ก็น้ำน่ะ เอารถไฟอะ รถไฟส้มอ่ะ น้ำมันเนาะ เจ้า ปลาหมึกเป็นผู้ชายหรือผู้หญิง หญิง ปลาหมึกเป็นผู้ชายหรือผู้หญิง เอา ใผว่าใดเนี่ย บ่าเดี่ยวนี้ ปลาหรือว่าปลา ปลา ปลา ปอ ปลา รอเรือ สระอา ปลา แต่คำตอบมันก็จะกวนอะ แต่มันเป็นจริงนะ มันเป็นแต๊นะ เออ สังเกตปลาหมึกดีๆ เนาะ อ้าว มีสายมาแล้ว มีสายมา เจ้า เจ้า ไหน สวัสดีอาจารย์เจ้า ครับ บรรบูรณ์ เจ้า แม่ว่าปลาหมึกนี่เป๋นป้อจาย เพราะ เพราะว่าป๋า แล้วจะป๋าของป๋า ป๋า ยังไม่ถูก เพราะเป็นผู้ชาย เพราะมีหนวด เออ เรื่องเดียว เออ แต่มันมีหนวดเนาะ แต่ เออ ป๋ามีหนวด เนาะ เนาะ ต้อง วาง ก็สมัครวางหูให้แม่หน่อย เจ้า ครับ คุณผู้ฟังท่านไหนมีคำถามจะถาม เชิญเลยเนอะ ช่วงนี้เจ้า อะหยังอ้อ มีงาเยอะกว่าช้าง มีงาเยอะกว่าช้าง ครับผม ข้าวแคบ ข้าวเกรียบ ข้าวเกรียบงาดำ ฮู้เกิ่งนึ่งก่อ ข้าวเกรียบ ก็ข้าวเกรียบ ข้าวแคบก็อย่างเดียวกั๋นน่ะก่ะ แต่ในนี่งาดำนะ งาดำต่อข้าวเกรียบ เออ ก็มันใส่งาลูก อะหยังอ้อ แสดงว่าฮู้จัก อะหยังอ้อ บ่มีแข้ง บ่มีขา ไต่ขึ้นบนฝาบ้าน ฝาบ้าน สายย้อย เอา สายย้อย สายใย ใยเนาะ เนี่ยปุ้งเนาะ สายย้อย มีแข้งมีขา ไต่ขึ้นน่ะ เป๋นจะใดนะครับ อาจ๋ารย์ สายใย ในแมงมุม แมงมุมก่ะ อ่ะ สายใยมันน่ะ สายใยมัน มันป่อยสายใยขึ้นน่ะ ในนี่ตอบว่า เปี๊ยะ สระเอ ปอปลา สระอี ไม้ตี ไม้ตี ยอยักษ์ อ่านว่าจะใด สระเอ ปอปา สระอี เลขบวก ยอยักษ์ อ่านว่าจาใด อุปกรณ์สำหรับกอหรือม้วนด้ายออกจาก อ๋อ เปีย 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 เปียตี้เปิ้นใจ๊กับกี่ หน้าตามันเป๋นจาใดครับผม โอ้ มันคล้ายๆ สวยอะ เออ มันคล้ายๆ สวย เปิ้นเอาไว้ทอฝ้าย ทอผ้า อ๋อ คล้ายๆ สวย คล้ายๆ กระสวยอะ กระสวยตี้เปิ้นทอผ้ามัน หวี มันมีอยู่สอง หวีผมก่อครับ เปีย คล้ายๆ แบบกระสวย เปิ้นใจ๊ทอผ้า กำไทยว่าจาใดครับ จะดู จะลองดู นะ คำภาษาไทยครับ ไม่รู้ว่าภาษาไทยเขาจะเรียกว่าอะไร แต่ทางเหนือเขาเรียกว่าเปีย เปีย ครับ เปีย แต่ไม่รู้ว่าภาษาภาคกลางอะ อันนี้ผมไม่รู้ เปียกับยื้อนี่ เปีย เหมือนกั๋นเนาะ เปียกับยื้อเหมือนกั๋นเนาะ รถไฟมีกี่ขา ขาเดียว สองขา ผิด ขาขึ้นขาล่อง ถูกต้อง ขาไปขามา ขาไปขามมา รถไฟ ไอ้หนุ่ยไหนล่ะ เออ มา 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 ลุงหนุ่ยสว่างเมฆมา ปลาอะไรไก่ ไก่ ไก่ ปลาอะไรไก่ ไก่ ปลาอะไร ปลาไปปู๊น ถูกต้อง ปลาไปนู่น โอ้ย เอ้า เจ้า แบ่งกั๋นถามพ่องเนาะ อย่างดำตี้สุด ปลาอะไรดำตี้สุด ปลาระเบิด ข้องนะ ปลานักเลงเก่า วันนั้นก่ะ ผีพุ่งเศร้าดังอะ เนาะ ครับ ดังอะเนาะ ครับ โอ้ ตอนแรกก็ได้ยิน ก็วันนั้น โอ้ ตี้ลำเหลือนี่ ถ้ามาเกิดตี้ โอ้ อย่างอี้นี่แสดงว่าเป๋นคนตี้ฮ้ายพ่อง ขนาดมาเกิดเตื้อเดียวนี่ปุ้มเอาอะ ปุ้มคนเดียวเนาะ ถ้าลูกเป็ดโดนลูกไก่แกล้ง จะไปฟ้องแม่ว่าอย่างไร ไก่แกล้งหนู เอียะกั๋นเนาะ กาบ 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 ครับผม โอ้ ฮะ ตอบว่า กาบ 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 เอ้า อ๋อ บ่เข้าใจ๋กำถาม ท่านสมัคร ว่าอะไรก่อนกี้ ถ้าลูกเป็ดโดนลูกไก่แกล้ง จะไปฟ้องแม่ว่าอย่างไร อ๋อ ครับ กาบ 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 แปลว่าหยัง กาบ กาบนะ หรือว่ากลับบ้าน เออ แปลว่าจาใดครับผม กาบ กาบ เป๊ะ มันฮ้องกาบ กาบอะ เอ้า ก็ไม่ ความหมายว่ากลับบ้าน แม่มันเป๋นเอาอันลูกไก่ เออ ลูกเป็ดมาฟักเนาะ เออ มันเป็ดมันใหญ่มา มันก็ลงน้ำ ไก่มันก็อยู่บนคอ โอ้ย อันนี้นะ อันนี้นะ จะบอก น้องเกยโดนมาแล้ว น้องเกยเอามา แล้วก็หลาบจ๋นเต้าต๋าย จ๋นบ่เอาแถมซ้ำละ เอาอันลูกเป็ดมาหื้อไก่ฟักนี่นะ แม่มันจะต๋ายอกแตก เออ เกยเยียะมาแล้ว แล้วก็หลาบจ๋นเต้าปัจจุบันนี้บ่เอามาแหมซ้ำ แม่มันจะต๋ายอกแตก ว่าอันนี้แม่มันลงน้ำบ่ได้หรอก ลงน้ำบ่ได้ ปุ๊บ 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 โอ้ย ปอเนยเนาะ มีลูกสอนลูก มีหลานสอนหลาน จะไปเยียะแหมซ้ำนี่เนาะ หลาบขนาดอะ มันอะไรมี 10 สี กวน ฮะ กวนเน่อ มันอะไรเอ่ยมี 10 สี มันอะไรมี 10 สี คำตอบ มันอะไร คำตอบกวนเน่อครับผม ตอบกวน มัน 10 สี แบบนี้ อ่ะ ว่าเน่อ โยมปี้ว่าใด มันยังมีเป๋น 10 สีกว่า ก่อนหน้าน่ะ อ้าว เฉลย มันไม่มีหรอก ฮะ โอ้ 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 นี่ก็มีว่ะ เออ เดี๋ยว เดี๋ยว เจอคำถามนี่ รถสีแดง เอาไปตากแดด 7 วัน ต่อมามันจะก๋ายจากสีแดงเป๋นสีหยัง รถสีแดง เอาไปตากแดด 7 วัน ต่อจากนั้นมันจะเป๋นสีหยัง มันก็เป๋นสีถลอก ก็ถลอกไปอะเนาะ มันตากแดดเกิน บ่ใจ้ บ่ใจ้ มันฮ้อนน่ะ บ่ใจ้ เอาไปแม่ไปไหนตะกี้ เจ้า ครับ เออ ตอบมาเลย ต่อจากนั้นมันจะเป๋นสีหยัง รถตากแดด อ้าว มีสายมานึ่ง เจ้า สีจ๋าง บ่ใจ้ สีนวลนวล บ่ใจ้ มันตากแดดมันจะนวลได้ไงอ่ะ สีโคโล บ่ใจ้ สีกุยตุย บ่ใจ้ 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 สีถนนชัย สีขี้ส้าง เนี่ย มันจะต้องเอามาแก้ถ้าสมัครเนี่ย สีขี้ส้าง ฮะ สีขี้ส้าง บ่ถูก สีขี้ไข่ บ่ใจ้ สี 199 บ่ถูก สี สี มื้อนี้เป๋นมื้อสันวันดี สีบ่แห้ง ห่างไปปิ๊ก ห่างไปปิ๊ก ฮัลโหล เจ้า มีสายมาเน่อ น้องไหม เจ้า สีท่าจะฮ้อนมาแล้ว ฮะ สีท่าจะฮ้อน สีท่าจะฮ้อนเนี่ย มันเกือบถูกแล้วนะ เกือบถูกละ แต่ยังบ่ถูกแต๊เตื้อ พี่สาวรีเนาะ เจ้า เกือบถูกละ เอาแหม สี สีหยัง สีหยัง มีคำว่าสีถูกอะ เลอะเทอะ สีน้ำ สีหยังวะ สีหมอก สีหมอกมันหลานเฮานะ สีน้ำ สีหมอก สีดำ สีแดง สีชมพู สีขาว สีม่วง สี เขียวสี ขาวสี บ่ถูก อ้าว ท่านไหนได้ตอบมาเลยเน่อ หรือว่าจะเน่าละ เลยจะอ้อแล้ว ยอมยัง ยอม ยอม สีทนได้ สีทนได้ อ่ะ มาละ อะหยังอ้อ สุกก็บ่หอม งอมก็บ่หล่น คนกิ๋นบ่ได้ อะหยังอ้อ สุกก็บ่หอม งอมก็บ่หล่น คนกิ๋นบ่ได้ สุกก็บ่หอม ครับ พระอาทิตย์ ถูกเกิ่งนึ่ง พระจันทร์ พระจันทร์น่ะ เจ้า เป๋นพระจันทร์นึ่ง อะหยัง ปากอะหยังตี้คนเข้ามากตี้สุด ฮะ ปากอะหยังคนเข้าไปตี้สุด อันนั้น ปากซอย ปากเซ ใช่ ปากไม่อยู่กับที่ ใช่ เดี๋ยวไปสมอชอบ ปากอะไรเอ่ย คนชอบไปตี้สุด ปากน้ำโพ ไม่ใช่ ปาก ปากอีกอะ ครับ อ้าปากหม่ำข้าว นั่นหม่ำ หม่ำ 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 หม่ำละ นี่ฮ้องยายพรอะ อ่านเทวดาว่าหม่ำ หม่ำ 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 เออ อย่างนี้แหละเจ้า เจ้า เจ้า บอกภาษา ภาษา ใช่ครับ ไม่ใช่ว่ะ นี่ยวนเนอะ นี่ยวนเนอะนี่นะ มันใจ้อย่างใด ไอ้หนุ่ย ปากอะหยังตี้ว่าไปตี้สุด ชอบไปตี้สุดอะ ชอบไปตี้สุดแม่ ครับ เจ้า ปากประตู กัด ตี้ไหนเป๋นคนชอบไปตี้สุด ปาก ต้องตอบแล้วบ่ถูกว่ะ ปากกาดพะยอม ปากกาดหลวง กาดตะคอย บ่ใจ้ ใบ้ให้หน่อย ครับ เป๋นสถานตี้แอ่ว ลำพูนบ่ อยู่ตางลำพูน ครับ เป๋นอำเภอหรือว่าเป๋นหมู่บ้านหรือว่าเป๋นตั๋วเป๋นตน เป๋นตั๋วเป๋นตนนะครับ เป๋นตั๋วเป๋นตน หายใจ๋ หายใจ๋หาแวบหาแวบก่อ หมู่บ้านโดย หายใจ๋ได้ก่อ หมู่บ้านโดย ครับ มีหมู่บ้าน ครับ ปากซาง แม่นละ แม่นละ ปากตางเจริญ ใจ้ได้ เรือรอนี่ อ๋อ นี่ก็ ทำไม ใจ้ละปูนใด เรือรอ คนถาม คนถามกูบ่ฮู้เรื่องเนี่ยนะ นะ ปูนนี่เชียงใหม่บ่ได้เนี่ย ครับ ปากตางเจริญรู้แล้วครับ ครับ แม่นักไปไหนล่ะ นั่งต่อไปอ่ะ บอกไปตัดไป เออ เถียงแหละ อ๋อ อย่างอี้ก็มี มาถาม มาฮู้แต่แต่งมาถามไม่รู้ ตายเจริญอยู่วัดละปูนว่ะ ไปอยู่อย่างปูน มันเป๋นน้ำปิงอะ ข้ามน้ำปิง จัดก๋านเทหรอ อยู่อย่างปูน มันบ่แม่น อะหยังอ้อ หัวมาลีกปีกปอก ฮะ อะหยังอ้อ หัวมาลีกปีกปอก หัวมาลีกปีกปอก หัวหอม ถูกต้อง หลายหัวดีกว่าหัวเดียว เนี่ยอ้อ ฮะ หลายหัวดีกว่าหัวเดียว หลายหัวดีกว่าหัวเดียว เจ้า หัว เนี่ย เหี้ยวหมู เจ้า หัวต้นนาคอะ เออ ลูกเหีย ไปเหีย แม่นว่า แม่น โทรมาใหม่เน่อเจ้า สวัสดีเจ้า ร้านตัดผม เจ้า ครับ ถูกต้อง ร้านตัดผมนะ เจ้า มันได้หลายหัวดีกว่าหัวเดียวอะ ครับ หัวเปิ้น หัวเปิ้นย้อง หัวเปิ้นย้อง ไอ้หยัง หัวแห หัวจ๋ำ หัวเปิ้นย้อง ก็ต้องสรงน้ำ อาบน้ำ ก็ต้อง หัวของเฮา ถูกต้อง หัวผม หัวเปิ้นย้อง เอ้า หัวหยังฮ้องได้ หัวลิ ฮะ หัวลิ บ่ถูก บ่ใจ้ หัวหยังฮ้องได้ อ้าว หัวนี่ดังเลยบ่เนาะ มีชีวิตอยู่เหรอ มีชีวิต มีจิตใจ๋ เตียวได้เนาะ ครับ เตียวได้ มีกี่ขา สองขา สี่ขา แม่นหมดแล้วครับ เอ๊ะ เนี่ยฮะ ครับ อะไรอย่างฮะ หัวหยังฮ้องได้ ไปไหนได้ยินอะ อยู่แถวไหน บ้านปากซองก็มีครับ ตะวัดตะวาก็มีครับ หัวลำโพง อะ หัวลำโพง บ่ใจ้ เตียวได้เนาะ ครับ มีสี่ขา สี่ขาก็มี สองขาก็มี หายใจ๋ทางไหน หายใจ๋ออกหูดังครับ ออกหูดัง หัวกลมหรือว่าหัวแบน มันก็มีมนพ่อง แบนพ่อง แล้วแต่รูปร่าง ตั๋วสูงหรือว่าตั๋วปุกลุก ปุกลุกพ่อง แอวสั้น แอวยาวพ่อง มีหมด พูดได้ก่อ หรือว่าพูดในใจ๋ ได้ครับ พูดได้ ครับ ตุ๊เจ้าก่า ใช่ครับ พระน้อย ใช่แล้วครับ ใช่ ลุงหนุ่ยมาส่งข้าว เจ้า เจ้า หัวรถ หัวรถ ใช่ครับ บ่ใจ้ว่ะ ใจ้ครับ แม่บุญ มีหมดนะครับ มี พญานาค หัวมัน หัวมัน หัว ตั๋วมัม ครับ หัว ครับ หัวมันฮ้องได้ อะหยัง เป๋นสัตว์เป๋นคน หมาน้อย หัวคน หัวจ๊าง หัวม้า หมาน้อย แมวน้อย มี จ๊างก็มี ม้าก็มี วัวน้อย ลิงน้อย เศร้าแล้วเหรอ เศร้าแล้ว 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 หัวเข่าอะ เวลาลูก เอาละ เนี่ย หัวเข่า อันนี้กำถามนี่นะ ขอบ่ดีกี่ฮักเกิ่งเลย บ่ดีกี่ฮักเกิ่งเลยฟังนะ หัวเข่าอะ เอามันหลบหน้าเหรอ เจ้า ลูกอะไรเนี่ย โอ้ เนี่ย นี่ก็มี นี่ก็มีว่ะ เออ เออ มีหมดเนาะ จังหวัดอะไรไม่มีสาวๆ จังหวัดอะไรไม่มีสาวๆ เจ้า เอ้า ครับ เจ้า จังหวัดพัทลุง พัทลุงอะ ถูกต้อง ลุงละมา โอ้โห อำเภอสองพี่น้องอยู่จังหวัดนะครับ สองพี่น้อง จังหวัดสุพรรณบุรี เอาไปสองอัน ยังมีอะถามมา เที่ยงคืนแล้ว อำลา เที่ยงคืนอะ ไม่ได้ เออ ถ้ากำถามว่า คำถามสุดท้าย เอา คำถามสุดท้ายจ้า ครับ กำลังแล้วเนาะ มันยิงหัวซ่อมมันหยัง อะไรนะ เดี๋ยว มันยิงหัวซ่อมมันหยัง มัน ครับ อาหารนี่ก็กวนมาเลย มันแกว บ่ใจ้ มัน มันยิงบ่ซ่อมมันหยังอ่ะ ชอบมันหยังกะ ครับ กิ๋นได้ก่อ ได้ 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 ใช้ได้ แต่กิ๋น กิ๋นบ่ได้ กิ๋นบ่ได้ มันมีพิษหรือว่ามันแข็งหรือว่ามัน มันนิ่มๆ นวลๆ พ่อง เนี่ย แล้วก็ด้วง มันนิ่มๆ นะ ยิงหมูสับมันเนี่ย ใส่ ใส่เฉลย มันหายใจ๋ได้ก่อ ครับ หายใจ๋ได้ เตียวมีกี่ขา ได้หมดครับ ล่นได้ เตียวได้ เตียวได้ มันฉลาดก่อ โอ้ หลวก หลวกขนาดนะ อ้อ มีสองขาหรือว่ามี สองขาครับ สองขา มีแขนกี่แขน แขนสองแขนครับ แขนสองแขน ครับ เตียวไปเตียวมาได้เนาะ ครับ ไปวัดไปวาก่อ หรือว่าอยู่ก็บ้าน แล้วแต่อารมณ์ อารมณ์ดีก็ไป อารมณ์บ่ดีก็บ่ไป อารมณ์ว่าง มีสองหูหรือว่ามีกี่หู มีสองหู มีสองหู ครับ สองหู ง่อน ง่อนเดียว ปั่นจักรยานมาวัดได้เนาะ ครับ ปั่นจักรยานมาวัดได้ ดาวเอ๋ย ดาวน้อย ค่อยๆ ผ่อนส่ง เหงา อารมณ์ดีอะ ฮะ มันลวกอะ เน่าแล้ววะ มันลวกอะ ครับ เน่าแล้ววะ เน่า เน่าแล้ว เน่าแล้ว มีสุมาด้วยเด้อ มันคือผัวกู ฮะ เดี๋ยว ขอเจอคำถามนี่ของเราสักอันนะ ปีอะไรมีหลายสี อ๋อ ตอบมา ว่าไงล่ะ ครับ ปีอะไรมีหลายสี ปีอะไร ปีอะไรมีหลายสี บอกหมอให้หน่อยสักกำอ่ะ ปีอะไรมีหลายสี ปีชวา กิ๋นได้ตวย เอา ฮะ กิ๋นได้ กิ๋นได้ตวย ปีเจ็ดสี บ่ใจ้ ปีกล้วย ปีกล้วย บ่ใจ้ ปีกล้วยใหญ่ไปอยู่ ปีกล้วยมีอันเดียว นี่มันมีหลายสีนะ ปีมีหลายสีเนาะ ก็ลองชอบเนอะ ปี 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 ปีโป้ ปีโป้ ไอ้ตอบ ไอ้ตอบ นายหนุ่ยตอบ ปีโป้ พี่หนังขมูล ตอบพร้อมกัน ถูกต้อง เออ ปีโป้ถูกละ ปีโป้ อ่ะ ลาก่อน ลาเลย ครับ นมัสการอาจารย์ครับผม ท่านสมบัติครับ ท่านสมบัติครับผม อาจารย์นิพนธ์นะครับ อาจารย์อัครรักษ์นะครับ ยินดีด้วยนะครับ ฝันนะว่า ขอเกียรติทุกท่านนะครับ หลับดีฝันดีนะครับ สวัสดีแม่บุญนะครับ ครับ ครับ ผู้ฟังท่านไหนยังบ่หลับบ่นอนเตื้อ โทรมาเจ้า เจ้า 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 ไหว้สา ไหว้สาท่านอาจารย์ ไหว้สาท่านธรรมะ เจ้า ไหว้สาท่านธรรมะตวย ไหว้สาท่านนั้นตวยนิพนธ์ สวัสดีไอ้หนาน ครับ ครับ โอ้ ท่านอารักษ์เหรอ ไหว้สาท่านอารักษ์ตวยเน่อ อ้าว สาธุ เจ้า สวัสดีน้องใหม่ตวย เจ้า เจ้า สวัสดีไอ้หนุ่ยตวยเน่อ แล้วก็สวัสดีทุกคน เจ้า คู่ปากั๋นเนาะ สวัสดี เจ้า สวัสดีนะเจ้า เจ้า สวัสดีเจ้า เจ้า มาเน่อเจ้า คุณผู้ฟังตี้ยังบ่หลับบ่นอนเตื้อ มาลาก่อนเน่อ อันกำเดียวท่านสมัครปิดรายการบ่ ครับ เนาะ ครับ ปิดรายการ บางทีต๋าปิ่มค่อยเหมือน เอา ทำไมอำลาก่อนเลย เอา เดี๋ยวอัน สามเณรก็โตยปี้เนาะ เพราะว่าต๋าปิ่มเหมือนกั๋นนะ เดี๋ยวนะ เออ ก็อำลาก่อน แล้วก็ให้สามเณรอำลาก่อนก็ได้ อ๋อ เดี๋ยวปี้ขอลาก่อนก็แล้วกั๋นนะ จ้ะ สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า มาช่วยกั๋นจัดรายการธรรมะคลายเครียด เอา จะมาพบปะกั๋นใหม่ในคืนพรุ่งนี้นะเจ้า ตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ชื่นชอบรายการนี้ ติดตามกั๋นต่อไปในคืนพรุ่งนี้ สำหรับวันนี้ข้าเจ้า พิสมัย สุริโยดรเจ้า ขอบคุณพระอาจารย์ พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังตวยนะเจ้า ลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน สวัสดีเจ้า สาธุ เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็หมดเวลาลงเหียแล้ว อาตมาภาพสามเณรรัก ปัญโญนันท์ ต้องขอขอบคุณท่านอาจารย์วิศวัตร วรกิจโจ ขอขอบคุณท่านอาจารย์ธวัช จักรวโร ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม ขอบคุณปี้หนานคำปู ครับ แล้วก็ขอบคุณท่านอาจารย์นิพนธ์และทีมงานธรรมะคลายเครียด ขออำนวยอวยพรหื้อท่านทุกท่านนั้นมีประสบแต่ความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนสมความปรารถนา ดึกๆ ดื่นๆ ระวังฟืนระวังไฟ ก่อนหลับก่อนนอนไหว้พระนบธรรม หลับดีฝันดี ตื่นมาพบแต่ความดี ขอหื้อโรคร้ายมันหายไป ได้พบแต่ความสุขความสวัสดีมงคลจงมีแก่ท่านทั้งหลาย เกล้ากระผมอาตมาภาพขอกล่าวคำว่าสวัสดีครับ แล้วก็ขอเจริญพรศรัทธาญาติโยมทั้งหลายเน้อ สาธุ สาธุครับ ครับผม โอ้ แม่แหลมคำมูลอยู่ครับ สวัสดีครับ สมภารนะครับ ครับ ครับ ลืมไปครับ ครับ ต้นกระผมเนาะ ครับ ในค่ำคืนนี้ ของแฟนรายการทุกๆ ท่านที่ฟังรายการในค่ำคืนนี้ ก็ขอหื้อนอนหลับฝันดี ขอหื้อได้นับเป็นหมื่น ตื่นได้เงินแสนเนาะ ขอหื้อได้ติดตามรับฟังรายการธรรมะคลายเครียดในโอกาสต่อไป ขอสวัสดีครับ เจริญพร หนานคำมูลเนาะ วายะเม เทวะ ปุริโส ยาวะ อัฏฐัสสะ นิปะทา เกิดเป็นคนควรพยายามจนกว่าจะประสบความสำเร็จ ค่ำคืนนี้ก็กราบขอครูบาอาจารย์ทุกรูป และเจริญพรท่านผู้ฟัง และผู้ดำเนินรายการน้าไหมทุกท่าน ไหว้พระสวดมนต์แผ่เมตตาก่อนนอน ขอเจริญพร